ตี้เปิดเครื่องวิทยุฮับฟัง อยู่ตังวัดตังวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาต้านผู้ฟังตังหลาย ลุกกั๋นเจ๊า ตี้มาเปิดเครื่องวิทยุฮับฟัง ในรายก๋านมรดกธรรมกำเมือง ต่อจากต้านพระครูอภิวัฒนวิกรม วันนี้ซึ่งก็เป๋นวันอาทิตย์ตี้ 23 สิงหาคม พ.ศ. 2563 ขึ้น 5 ค่ำเดือน 12 ค่ำว่าเป๋นวันอาทิตย์เน่อ ศรัทธาญาติโยมตังหลาย มาแล้วศรัทธาญาติโยม อาตมาภาพก็จะเจิญศรัทธาญาติโยม ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน เพื่อจะได้เข้าไปไหว้พระพุทธเจ้า เพื่อเป๋นมงคลกับตั๋วของเฮา และเป๋นมงคลกับตี้อยู่ตี้อาศัย ศรัทธาญาติโยม บางคู่บางคนเปิ้นก็ไปเปิดกาด ต๋ามกาดต๋ามลี ไปเปิดร้าน เปื้อจะขายข้าวแกงก็ดี ก๋วยเตี๋ยวก็ดี อาหารต๋ามสั่งก็ดี บางคนก็ไปออกรถออกราง บางคนก็ไปจ่ายกาดเปื้อจะเอามาขายหื้อกับจาวบ้านกั๋น เปิดตางวิทยุฮับฟัง เปิดตางโทรศัพท์ฟังก็เป๋นมงคล ก๊าขายแม่นขายหมานเนาะ และเป๋นมงคลกับตูบกาด เป๋นมงคลในรถในรางตี้เฮาเดินต้าเดินตางเน่อ เอาละ เดี๋ยวก้อยมาอู้มาจ๋า เฮาไปไหว้พระพุทธเจ้า เข้าไปไหว้พระพุทธเจ้าเสียก่อน เอาละเน่อ เอา ปนมมือ กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาถัง กัมมัฏฐานาถา จาติโย เม นาโถ อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต ปิติ อุปาจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวาก หะโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิ ฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิง กะระณิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กะเย เกสะ โลมา นะขา ทันตะ ตะโจง มังสัง มะหาโร อัจฉิ อัจฉิ มิจจัง วะกัง หะอะหัจยะกะนัง กิโลมะกัง ปิอะกัง ปะปัสสัง อันตัง อันตะคุณัง อุทธาริสา อุทธาริยัง กะนิสัง เปนะ เสมัง อุปโภโร อิตัง เสโต เมโท อัสโส วาสา เขงโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง กันติตะวะติง สักการัง อะยัง อันตะปะโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัตตานัง ปุณฑะตะโวติ อะจิรัง วะตะยัง กะโย ปะทะวิง อะธิเสสะติ สุนโต อะเปปิญญาโน นิรัตตัง วะกะลิงกะลัง ปัตตะวี ธาตุ อาโป ธาตุ เตโจ ธาตุ วาโย โย ธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ภะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปริณาธัมมา อนิจจา วะตะ สังขารา อุปัทวะยะธัมมิโน อุปัชฌิตวา นิรุสสันติ เตสัง อุปะสะโม สุโข นามะรูปัง อนิจจันติ ยะเตนะ นิจจัง วะตะ นิพพานัง นามะรูปัง ทุกขันติ ยะเตนะ สุขัง วะตะ นิพพานัง นามะรูปัง อนัตตา อะสาระกะเถนะ สารัง วะตะ นิพพานัง นามะรูปัง อนิจจัง นามะรูปัง ทุกขัง นามะรูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง ปะระมัง สุขัง ต่อไปเจิญศรัทธาป้ออุ๊ยแม่อุ๊ยไหว้กุนหลวงเน่อ เปื้อเป๋นมงคลตี้อยู่ตี้อาศัยเป๋นระดับต่อไป สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสาติ ปิตา คุณัง กา ขออาราธนาคุณ พระปิตา 21 จุ่งมาอยู่ก้ำกว่า ทวาทสา มาตา คุณัง กา ขออาราธนาคุณ พระบรรดา 12 จุ่งมาอยู่ก้ำซ้าย เอกุณาติงสา ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพังก๋ายแห่งข้าพเจ้าและต้านผู้ฟังจุคนคนและเจ้าของสถานี สัพพัญญสสะ พุทธคุณัง กา ขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อม ต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานี กู้สถานี คือพุทโธพุทธะ ก๋ำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊นด้วยเตชะคุณแห่งพระพุทธเจ้านี้เต๊อะ อัฏฐติงสา ธัมมคุณัง กา ขอ รัตนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง และเจ้าของสถานีกู้สถานีธัมโม ธัมมัสก๋ำจัดออกไป สัพพะศัตรู๋จะได้เข้ามาใก้ จักกะตี้วัดตี้มณฑลตี้อยู่ตี้อาศัย จุ่งตวยหนีหื้อป๊นด้วยเตจะคุณแห่งพระสัทธรรมเจ้า 38 สังฆะจะ จุทะจะ เจวา ข้าขออาราธนาคุณนะ พระสังฆะเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง เจ้าของสถานีกู้สถานี สังโฆสังฆัสก๋ำจัดออกไปสัพพะศัตรู๋ อย่าได้เข้ามาใก้ จักกะวัตติมณฑลตี้อยู่ตี้อาศัย จุ่งตวยหนีหื้อป๊นด้วยเตจะคุณแห่งพระสังฆะเจ้า 14 ติรัตนัง อะหัง วันตะ เม สิรสา ติปิโส ภะคะวา ทัสสะ จัตตะกุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาก๋าร 32 อัฏฐกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์สอดสอด ทวาทะสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกวิสติธรณีกุณัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวาโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นามากเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนามาก๋ำจัดกั๋นจาย นะตะโร โมทะราย พุทธสุนหาย ทาสุนียะตนอยู่ได้ นะกะโต กะกุสะโต สัมปะโว โอนโต จุ่งบังเกิดเป๋นนา คือว่าพระโกนะคมเป๋นอาโปธนา ยิ่งทั่วกะยา โมกะโร โกตะโม สัมปะโว โอนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกนะคมเป๋นธาตุลม หื้อทั่วสะสมังสะและโลมา พุทธกา กัสสะโป สัมปะโว โอนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโช ธาตุไฟลังลานสังหารเผาผลาญ อสรพิษกัตถิยา ตั้งแต่เกสาลุมา นะกาตันตา ทะโจง มังสัง มหาตุ อัจฉิ อัจฉิ มิจจัง วะกัง อัตตะยัง ยะกะนัง กิโลมะกัง ปะปะสัง อันตา อันตา คุณัง อุทาติยัง กะเตสัง เป๋นอาเสมัง อุปโภโร อิตาเสโต เมโต อัสสุวาสา เกงโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง ฝูงหมู่สรพิษศัตรู กัตถิยา กันได้ยินถูกกล่าวพระคาถา หื้อวิ่งหนี ทากะโม โกตะโม สัมปะโว โอนตุ จุ่งบังเกิดเป๋นตา คือพระสีกยามุนี เป๋นปัตตวี ทัตถิม ยะกะโต ยะเมตตะโย สัมปะโว โอนตุ จุ่งบังเกิดเป๋นยะ คือพระสียะเมตตาย เป๋นอากาศ ฝูงหมู่สรพิษศัตรู กันได้ยินถูกกล่าวพระคาถา ทนอยู่บ่ได้ กาพระพุทธเจ้าจึงน้อมไหว้ คุณอากาศ 10 ศาสตร์ คุณอาก๋าร 21 คุณอักขระ 33 คุณนิสสาวาส คุณอัสสาวาส คุณปัสสาวาส คุณศีลห้า ศีลแปด ศีล 10 คุณศีล 227 คุณปัญญา คุณโสดา คุณนาโสสกิทากา คุณอนาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานหนึ่ง เป๋นเก้า นับประยานเก้า เป๋น 10 คุณตานา ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา ปารมีสัมปันโน พุทโธ อนันตาธิกุณโณ วัตถโส ภะคะวา อันว่าพระสัตตานันตาคุณจักประมาณมิได้ จุมนาทิพมนนาตะกุทิพมนตน ปัจเจียน 84,000 พระธรรมกาล ตัดเสียตึงไปในและไปนอก อันว่าคุณประสิทธิ์นารอด คุณพระศรีนารายณ์ คุณพระศรีตะงัว คุณพระศรีตาไฟ คุณพระศรีได้แสนโกฏ คุณบรรทิดาบส 18 ทรงวิชาแห่งพระพุทธเจ้าเตตาย คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุตตินสาวก คุณบัณฑิตสามเณร คุณมหากัญจนาเขน คุณตี้ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล ข้ามาขออาราธนาเผาผลาญอสรพิษกติยา หื้อเสื้อเสื้อทั่วโลมาและอินทรีย์ ก็ขออาราธนาคุณอภิธรรมาเจ็ดกัมภีร์ สังวิตาปุกกายปะ ข้าขอ นาตังอาติมาสังอังโก กาขอราธนาคุณพระวินัยตังห้า อาปัจจุมากาขอราธนาคุณสัทธรรมตังแปด จินาวาทะกัญญา ข้าขอราธนาคุณจยามัตตะกุสาธุ จุงมาเบ็ดเป๋นดาบกามสิทธิ์ กะเหมันตา บัดนี้ข้าขอราธนามาอยู่ก๋างศาล ผู้ข้าจักฟันด้วยไตรสรณคม คือพุทธังตัสสามิ ธัมมังตัสสามิ สังฆังตัสสามิ นะโมตัสสะ สะตัสสะ โม นะโมตัส หมู่ศัตรูตังหลายก็ขาดเป๋นฝุ่นตี้เหลือตี้อยู่ในอินทรีย์ หนีไปหนยอกจักรวาล กูจักอ้างองค์การนกิงบันดาล กูจักสาทวานป่าหิมพานต์ ฝูงหมู่มารศัตรูก็ร้อนรนอยู่บ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าเป๋นพระคาถาสังวิตาสุโสปุสสะ ปุพพานาปิตาทวกรัง ปิดพุทธาสมาธิตังลาว กูจักเล่าเป๋นพระคาถาพุทโธ จะมัชฌิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตเร โมคคัลลาโน จะ อานันโท มัชฌิเม วาจา โกฏัญโญ ปุพพโต ภาเค พยัพเพ ขวาปฏิ อุปาทิ อธิหาเน คเน จะ กัสสโป อาโร เจวะ อิสาเน สัพเพ เต พุทธมังคลาโย ตะวา ปูจิโต อุนติ นิคุตปันตะโว มหาเตโส สะทา โสติง สยะโสติ ภวันตุเม เอาละ ศรัทธาญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อาตมาภาพก็ได้นำท่านตังหลายไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ตลอดเถิงสูตรกรรมฐาน เป๋นแบบเบาโบราณของครูบาอาจ๋ารย์เฮา และได้สูตรคุณหลวงหื้อศรัทธาเปื้อไล่เสนียดจังไรตังหลาย หื้อมันป๊นไปอยู่ตี้อื่น จะได้เกิดขึ้นในวัดในวา จะได้เกิดขึ้นในบ้านในจองของเฮา และก็จะได้เกิดขึ้นในตูบกาดไตรรถนางลางของเฮา ไล่เสนียดจังไรออกไปไก๋ๆ เนาะ ศรัทธาญาติโยมเนาะ ก็อนุโมทนาศรัทธาญาติโยมตี้เข้ามาผ่อตังเฟซตังไลน์ หมายมีท่านตะวันชัย กิแร วัดชิมพีมงคล ตำบลม่อนแม โยมสิรินทิพย์ บุญเลิศ โยมแม่เดือนเพ็ญ ทิมวาง อนุโมทนาสาธุ โยมสายฝน กันทยวง ม่วงตน และโยมแม่นงรัก ทิ พิทองจา ฟังอยู่ก็คงจะชัดเจน อนุโมทนาสาธุ โยมทองปุณ วรรณหลวง ตี้ลุกพระเจ้าเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้นำสาระ ความฮู้เล็กน้อยนั้นมาอู้มาจ๋า เป๋นก๋านตอบแทนศรัทธาญาติโยมตี้ลุกกั๋นเมื่อเจ๊า ส่วนก๋านเตสน์ธรรมเมืองนั้นก็จะเตสน์ประมาณตี 5 เนาะ โยมจันจิรา สมทวิน สาธุ น้ำบ่อหลวง ก็อาตมาภาพก็จะได้อู้ได้จ๋าศรัทธาญาติโยมเสียก่อน ก็จัดยาวศรัทธาญาติโยมตั้งแต่ตี 4 เถิง 6 โมง ว่าวันนี้อาตมาภาพ คราวตี้แล้วอาตมาภาพก็ได้อู้เถิงเรื่องคน เป๋นเรื่องธรรมดาศรัทธาญาติโยม เพราะเฮาอยู่ในมนุษย์เมืองคน เปิ้นนึ่งว่า คราวตี้แล้วอาตมาภาพได้อู้มนุษย์สี่ประเภท คือมืดมามืดไป และมืดมาสว่างไป และสว่างมาก็มืดไป และสว่างมาสว่างไป ได้อู้ได้จ๋าหื้อศรัทธาญาติโยมได้สดับฮับฟังคราวตี้แล้ว อาทิตย์ตี้แล้วในต๋อนเจ๊า มาวันนี้ศรัทธาญาติโยม คราวตี้แล้วอู้เถิงมนุษย์ วันนี้อู้เถิงบุคคลนะ อู้เถิง อันนี้อู้เถิงมนุษย์สี่ประเภท วันนี้จะอู้เถิงบุคคล บุคคลนี่หมายเถิงคนนะ ศรัทธาญาติโยม หมายเถิงคน บุคคลหมายถึงคนคนใดคนนึ่ง อาจจะไปถูกตัดอกตัดจิตตัดใจ๋ศรัทธาญาติโยมก็ดี ก็ขอสุมาอภัย อาตมาภาพบ่ได้ว่าหื้อใผ เพียงแต่มาอู้มาจ๋าหื้อศรัทธาญาติโยม บุคคลห้าประเภทตี้ใผๆ ได้เข้าใก้แล้วต้องส่ายหน้าหนี ต่างคนก็จะภาวนาว่าอย่าได้เข้ามาใก้ในจิตในใจ๋ หรือว่าเกิดในสังคมของเฮาตี้เฮาอยู่ตวยกั๋น บุคคลนี่คือคนน่ะ ศรัทธาญาติโยม ก็คือคนใดคนนั้นตี้เกิดขึ้น เมื่อเฮาพบมนุษย์สี่ประเภทมาแล้ว เฮาก็ต้องมาเป๋นบุคคลในคนนั้นแหมคนนึ่ง ทุกวันนี้เฮาจะหลีกเลี่ยงบ่ได้ ศรัทธาญาติโยม จะพบกับบุคคลตี้อาตมาภาพ หรือว่าคนน่ะ ห้าประเภทตี้จะเกิดขึ้นเนี่ย แต่เฮาก็ต้องมีหลักธรรมะประจ๋ำจิตประจ๋ำใจ๋เฮา บุคคลหรือว่าคนตี้เกิดขึ้นตี้ใผๆ หัน หรือว่าใผได้อยู่ใก้ก็ต้องส่ายหน้าหนีในสังคมของเฮา เปิ้นบอกว่ามีห้าประเภทด้วยกั๋น ประเภทตี้นึ่งคือพวกตี้ก้าวร้าว ประเภทตี้สองคือพวกตี้บ่ฟังใผ ประเภทตี้สามคือพวกผูกขาด ประเภทตี้สี่คือพวกขัดขวาง ประเภทตี้ห้าคือบ่ฮักษากำอู้ ศรัทธาญาติโยมตังหลาย อันนี้คนในตี้เฮาจะต้องพบเจอกั๋น สมมุติว่าเฮาบ่ได้พบเจอบุคคลเหล่านี้ แสดงว่าเฮาเป๋นผู้ตี้มีบุญ เพราะว่าเฮาได้ทำบุญไว้นัก เฮาถึงได้พบแต่คนดี อย่างศรัทธาญาติโยม ขึ้นสีขาวได้ไปทำบุญกั๋นตี้วัดวังสีคำตะวา ปี้น้องศรัทธาตี้มาจากอำเภอแม่เจียมก็ โอ้ ก็มานักมาหนาพอสมควร ตี้โทรหาอาตมาภาพ บางคนก็มาตางดอยสะเก็ด บางคนก็มาตางใก้เคียง ตำบลใก้เคียง อันนี้คือเฮาไปแสวงหาบุญ ศรัทธาญาติโยม บุญเนี่ยมันจะเกิดขึ้น มันจะทำหื้อเฮาเนี่ยมีความสุข ความสบายใจ๋ สบายใจ๋ อยู่ๆ มันจะเกิดขึ้นกับตั๋วเฮานี่บ่ได้ เฮาก็ต้องไปเซาะ ต้องไปหา ไปคบหา ต้องไปเซาะหา ก็เหมือนกับเงินทองเนี่ย ศรัทธาญาติโยม อยู่ๆ เงินทองเนี่ย มันจะเกิดขึ้นกับตั๋วเฮาเนี่ย มันก็ตึงบ่เกิดขึ้น เฮาก็ต้องไปเซาะ เฮาจะต้องไปแสวงหา เฮาจะต้องไปเซาะ ต้องแสวงหา มันจะบ่มีตี้ว่าเกิดขึ้นได้คนเดียวมันหรอก และคนเหล่านี้เนี่ย ตี้อาตมาภาพบุคคลตี้ห้าประเภทเนี่ย มันตึงจะติดต๋าม ต๋ามตวยเฮา เฮาถือว่าเป๋นเจ้ากรรมนายเวรเฮาก็แล้วกั๋น ประเภทตี้นึ่งคือพวกตี้ก้าวร้าว ศรัทธาญาติโยม พวกนี้ใผเข้าอยู่ใก้แล้วจะต้องส่ายหน้าหนีกั๋นกู้คู่กู้คน จะเป๋นป้อก๊า จะเป๋นแม่ก๊าก็ดี จะเป๋นอยู่ในวัดก็ดี อยู่ในสังคมไหนก็ดี อยู่ในบ้านในจอง อยู่ในเป๋นเปื้อนบ้านเฮาก็ดี ถ้าเจอประเภทตี้นึ่งพวกก้าวร้าว เอาจิตใจ๋ เอาจิตใจ๋ตั๋วเก่าเนี่ยเป๋นตี้ตัดสิน บ่ได้เอาหลักและเหตุผล บ่ได้เอาหลักธรรมะมาตัดสิน แต่เอาเป๋นคนตี้ก้าวร้าว บ่ฟังอะหยังสักอย่าง ใผก็ตึงบ่ใค่อยู่ใก้ แม้แต่อาตมาภาพก็ตึงบ่ใค่มีลูกศิษย์ลูกหาตี้แบบก้าวร้าว เปิ้นอู้แล้วบ่ใค่ฟัง เอาความโมโหโทโสเข้าใส่ ใผตี้มีผัวเป๋นคนตี้ก้าวร้าว ใผตี้มีเมียเป๋นคนก้าวร้าว ใผตี้มีลูกเป๋นคนก้าวร้าวเนี่ย ป้อแม่ก็ตึงบ่ต้องก๋าน อันนี้แหละศรัทธาญาติโยมประเภทตี้นึ่งคือพวกก้าวร้าว ใผตึงบ่เข้าใก้ ใผหันและส่ายหน้าหนีเลย ป้อแม่ถ้ามีลูกแบบนี้ก็ต้องส่ายหน้าหนีกั๋นกู้คู่กู้คน เนี่ย คือประเภทนี้ตี้มาเข้ามาในชีวิตเฮา มันก็เป๋นเรื่องธรรมดา จะต้องพบ จะต้องเจอ ถ้าเจอพวกนี้แล้ว หื้อตรวจน้ำ ต้านตังหลาย โอ้ ขอหื้อไอ้มนุษย์คนตี้เป๋นคนขี้ก้าวร้าว กูอู้อย่ามาฟังเนี่ย ถือว่าเป๋นเจ้ากรรมนายเวรมาทรมานจิต มาทรมานใจ๋เฮา เฮาก็ตรวจน้ำหื้อเขา หื้อเขาไปตี้ชอบ ตี้ชอบ อาตมาถ้าเจอเนี่ยจะแบบเนี้ย ศรัทธาญาติโยม พวกตี้ก้าวร้าว คือบ่ฟัง บ่อู้บ่ฟังเนี่ยนะ เปิ้นอู้แล้วบ่ฟัง เอาอารมณ์ตั๋วเป๋นใหญ่ ประเภทตี้สอง ศรัทธาญาติโยมตังหลาย คือพวกตี้บ่ฟังใผ พวกตี้บ่ฟังใผ ถ้าเกิดในบ้านก็ดี ถ้าเกิดในหมู่บ้านก็ดี ถ้าเกิดในวัดก็ดี ถ้าเกิดตี้ไหนก็ดี เกิดในสังคมไหนก็ดี สังคมคนเฮาเนี่ย สังคมในโฮงงานก็ดี สังคมตี้เฮาตี้นี่ก็ดี ตี้อยู่หมู่หลาย ประเภทตี้บ่ฟังใผเนี่ย ศรัทธาญาติโยม เปิ้นอู้ เวลาไป เปิ้นไปเตสน์ธรรม มีก๋านมีงาน โอ้ ซ้ำบ่าฟังเปิ้นเหนะ อู้สูนเปิ้นเหอะ อันเนี้ย บ่าพวกตี้บ่าฟังใผ บ่าฟังกำอู้ บ่าฟังกำจ๋า เปิ้นอู้หยังฮู้หมดเนี่ย อันใดก็เป๋นฮู้หมด ศรัทธาญาติโยม แต่เวลาป่อยหื้อเยียะเนี่ย บ่เป๋นเวียก บ่เป๋นก๋าน บ่เป๋นเวียก บ่เป๋นก๋าน พวกตี้บ่ฟังใผ ศรัทธา ถ้าอยู่ในสังคมไหน อยู่ในโฮงงานก็ดี ถ้าอยู่ไหนก็ดี แต่เฮาก็ต้องเจอเป๋นเรื่องธรรมดา ไอ้พวกนี้จึงเกิดขึ้นในชุมชนก็ดี ในหมู่บ้านก็ดี ในวัดก็ดี ในบ้านก็ดี ตี้ไหนก็ดี อันนี้ก็เฮาก็ตรวจน้ำหื้อ คือเป๋นเจ้ากรรมนายเวรตี้จะมาทรมานจิตทรมานใจ๋เฮา ประเภทตี้สามคือผูกขาด ศรัทธาญาติโยม อันนี้ผูกขาดนี่ก็เหมือนกับ ถ้าเฮาเยียะหยังก็ผูกขาด เฮาต้องได้ตลอดเนี่ย ถ้าแข่งกีฬาก็ต้องได้ตลอด ผูกขาด ถ้าเป๋นโลงก๋านบ้านก๋านเมืองเป๋นผูกขาดตลอด ศรัทธาญาติโยม ใผดึงหนีบ่ได้อะ พวกนี้เฮาก็บ่น่าจะคบได้ ถ้าคบแล้วก็จะทำเฮาเนี่ยเสื่อมเสียไปได้ ประเภทตี้สี่คือพวกตี้ขัดขวาง มันนึกว่าฟังฟ้าฟังผีเนี่ย พวกนี้นะ ศรัทธาจะทำดีก็ได้ก็ขัดขวาง เปิ้นพัฒนาดีๆ ก็ขัดขวาง เปิ้นไปฟังเตสน์ฟังธรรมก็ขัดขวาง พวกนี้จะเกิดขึ้นกับในครอบครัว เมียไปวัดผัวขัดขวางเนี่ย ผัวไปเมียเดือดเนี่ย ผัวไปงานนั้นงานเป๋นสังคมเมียเดือดเนี่ย ขัดขวางสร้างคุณงามความดี อันนี้ก็บ่ดี ศรัทธาญาติโยม อยู่ในสังคมไหนสังคมนั้นเดือดร้อน เดือดร้อนแน่นอน เดือดร้อน เดือดร้อนบ้าน เดือดร้อนเมืองเนี่ย แต่พวกนี้ พวกตี้ชอบขัดขวาง ประเภทตี้ห้าคือพวกบ่ฮักษากำอู้ต้านตังหลาย เฮามีเปื้อนก็ดี ถ้ามีอะหยังก็ดี พวกตี้บ่ฮักษากำอู้เนี่ย อยู่ในสังคมไหนนะ ผายตึมเอาละ เป๋นป้อก๊าแม่ก๊าก็ดี เป๋นในคมสังคม ในหมู่บ้านก็ต๋าม อยู่วัดก็ต๋าม แต่อาตมาภาพหันศรัทธาญาติโยมคือเปื้อนสีขาว คลื่นสีขาวเฮานี่ เป๋นคนฮักษากำอู้ ศรัทธาญาติโยม ว่ามาก็มา ว่าไปก็ไปนี่ อันนี้มันเป๋นบุญตี้เฮาหมู่เฮาต้านตังหลายได้พบเจอกั๋นหมู่นี้ มันเป๋นบุญจาติปางก่อน เป๋นผลจาติปางก่อน อันนี้นะ ศรัทธาต้านตังหลาย เนี่ย คนบุคคลห้าประเภท หรือว่าคนห้าประเภทตี้ใครๆ เข้าใก้แล้ว หรือว่าเข้าใก้เฮาต้องส่ายหน้าหนี เป๋นป้อ ถ้ามีลูกแบบนี้ก็ต้องส่ายหน้าหนี เป๋นหัวหน้างาน ถ้าลูกน้องแบบนี้ก็ต้องส่ายหน้าหนี ถ้าอยู่ในวัดลูกศิษย์ลูกหาเป๋นประเภทนี้ก็ต้องส่ายหน้าหนี คือประเภทตี้หนึ่งคือเป๋นคนตี้ก้าวร้าวอะ ศรัทธาตังหลาย พวกตี้ก้าวร้าวเนี่ยอาจจะลูกหลานเฮา หรือว่าอาตมาภาพพิเคราะห์ดูแล้วนะ ถ้าลูกหลานเฮาเล่นเกมนักๆ นี่ก็จะเป๋นคนก้าวร้าว เปิ้นสอนบ่ใค่ฟัง เปิ้นสอน เปิ้นสั่งบ่ใค่ฟัง เปิ้นบอกหื้อมันบ่ใค่ฟัง แต่ผลสุดท้ายก็เยียะอะหยังบ่ได้ ก็จะลำบากเมื่อโตขึ้นมา หูคิงเมื่อโตขึ้นมา เมื่อใหญ่ขึ้นมา อาตมาภาพเมื่อก่อนเกือบเป๋นคนอย่างอี้เหมือนกั๋น ศรัทธาญาติโยม แต่เฮาศึกษากำน้อยก็เนี่ย โอ้ ตี้ครูบาอาจ๋ารย์ ตี้ป้อแม่เฮาเดือดเนี่ย เปิ้นฮักเฮาเลยอะ เผื่อหูคิงกิ๋นน้ำปิงเกือบแห้งแล้ว เพราะฉะนั้นต้านตังหลายประเภทตี้ก้าวร้าวเนี่ย ใผหันแล้วตึงบ่เข้าใก้ ใผหันแล้วตึงบ่ใค่อยู่ใก้ ต้องส่ายหน้าหนีก็ต๋าม ประเภทตี้สองคือบ่ฟังใผ มันก็ใก้ๆ กับไอ้หมู่ก้าวร้าวเนี่ย ประเภทตี้ผูกขาดขัดขวาง บ่ฮักษากำอู้ เนี่ย ห้าประเภท คือบุคคลห้าประเภท วันนั้นอาตมาอู้มนุษย์สี่ประเภท วันนี้บุคคลคือว่าคน เฮาอาจจะเจอจ๋ำเพศของคนก้าวร้าว เจอคนประเภทตี้บ่ฟังใผ ประเภทตี้ผูกขาดตลอด ขัดขวางนะ คนหมู่นี้นะ บ่ฮักษากำอู้ ขัดขวางนี่ก็คือเตวทัตนั่นเนาะ เปิ้นทำความดี พระพุทธเจ้าหื้อตรัสรู้อะ ก็ไปขัดขวางเปิ้น ผลสุดท้ายก็ฟ้าดินก็บ่ยอมหื้อว่าไว้ ลงโต้ษก็หื้อแผ่นดินแยกกั๋น ก็หยวะลงไปเลยในปูน ญาติโยมตังหลาย ถ้าเป๋นบุคคลแล้ว หลักธรรมตี้จะครองตั๋วเฮาอยู่นั้น มันก็ต้องมีหลักธรรม เหมือนกับเฮาเจ็บหัวเนี่ย เฮาก็ต้องมียา เฮาเมื่อย เฮาก็ต้องมียา หลักธรรมตี้จะครองตั๋วเฮานั้น เปิ้นก็เอาอะหยังมา ในพระพุทธศาสนาเฮาก็ นึ่ง เปิ้นบอกว่ามีศีล สอง มีสมาธิ สาม มีปัญญา สี่ มีวุฒิ คือความเข้าใจ๋ลักษณะของจิต ตี้จะป๊นแห่งเพิงทุกข์ตังหลาย ห้า วิมุตติญาณทัสสนะ ต้องศึกษาถึงความฮู้จักต๋นเสียก่อน เนี่ย ถ้าเจอคนประเภทเนี่ย นึ่ง ประเภทก้าวร้าว ประเภทปิ๊ดๆ บ่ฟังใผ ผูกขาดขัดขวาง บ่ฮักษาความอู้ เฮาก็ต้องมีหลักธรรมตี้จะครองตั๋วอยู่ นึ่ง ศีลเนี่ย เฮาก็ต้องมีศีล ถ้าเป๋นอุบาสกอุบาสิกา ถ้าอยู่บ้านอยู่จองก็ต้องมีศีลห้าเนี่ยเป๋นหลัก ศีลห้าเนี่ยทำหื้อเฮาจุ่มๆ แล้วต้านตังหลาย ทำหื้อเฮาเป๋นตี้ฮักของเตวดา ทำหื้อเฮาเป๋นตี้ฮักของคนตังหลาย คนใดถ้ามีศีลเนี่ย ศรัทธาญาติโยม อย่างอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย จะหันครูบาอาจ๋ารย์ตี้เปิ้นมีศีลธรรมกรรมฐาน หมู่เฮาตังหลายก็ไปไหว้ ไปไหว้ไปสา เฮาจะผ่อเอาใผ ก็ผ่อเอาครูบาเจ้าตังหลาย หมายมีครูบาเจ้าศรีวิชัยหั้น เปิ้นต๋ายไปกี่ร้อยสิบปี๋ เจ้นใดเจ้นเบา อาตมาภาพยังบ่ฮู้ยังบ่หัน อาตมาภาพยังเอาเปิ้นไปไหว้ เอารูปมาไหว้อะ อย่างสวดปารมีเก้าจั๊นก็เป๋นของครูบาเจ้า เฮาก็ไหว้กูลเปิ้นเนี่ย เพราะว่าครูบาอาจ๋ารย์เนี่ย เปิ้นเป๋นแบบเป๋นอย่าง เปิ้นมีศีลธรรมกรรมฐาน อันนี้เฮาก็นับว่าเป๋นผู้ตี้มีบุญ เฮาตี้เฮาได้ฮู้ เฮาได้หัน เฮาได้ยิน ได้ฟัง เฮาก็มายึดอยู่ในจิต ก็คือศีล ศีลธรรมกรรมฐานในใจ๋ ศีลนั้นมันก็มีหลายเนาะ ศรัทธาญาติโยม ศีลตี้เปิ้นมานอนวัด ก็ศีลแปด ถ้ามีศีลตี้เฮาอยู่ประจ๋ำวันก็ต้องมีศีลห้าอยู่ในจิตอยู่ในใจ๋ละ อย่างตี้ต้านตังหลาย จั้งไปก๋านไปงานได้ เปิ้นได้มานำ มานำไหว้พระ เฮาก็นำไปเปิ้น เฮามานำมาประพฤติปฏิบัติ เฮามาสอนจิตสอนใจ๋เฮา สอง เฮาก็ต้องมีสมาธิ ว่าเฮาพบเกิดเคินก้าวร้าว เฮาหันคนบ่ฟังใผ เฮาหันคนผูกขาด เฮาหันคนขัดขวาง เฮาหันคนบ่ฮักษากำอู้ อันตี้จะมาตัดสินเฮาก็คือมีสมาธิ จิตเฮาจะต้องมั่น ว่าบุคคลเหล่านี้ตี้เกิดขึ้นในโลกมนุษย์เนี่ย ก็คือเป๋นบุคคลตี้มาทำลาย เหมือนกับเฮาหันสัตว์พิษ เฮาอย่างเงี้ยได้หนีมัน เฮาก็ต้องมีเครื่องป้องกั๋น นั่นก็คือมีศีล แล้วเฮาต้องมีสมาธิเนี่ย เพื่อป้องกั๋นนะ มันบ่ได้เข้ามาในจิต บ่เข้ามาในร่างกายของเฮา ยิ่งเฮาเป๋นคนดีต้านตังหลาย ใผๆ ก็ฮัก เตวดาก็อยากจ้วยหื้อเฮาป๊นตุ๊กข์ ถ้าเฮาเป๋นคนบ่ดี เตวดาก็เมินหน้าหนี คนก็เมินหน้าหนี ยิ่งเฮาเป๋นคนดี เฮามีศีลสมาธิแล้ว คนตี้เปิ้นอยู่ตี้เหนือเฮา เปิ้นก็จะจ้วย ครูบาอาจ๋ารย์ก็จะจ้วยเฮา อันนี้แหละศรัทธาต้านตังหลาย เฮาจะต้องมีอาวุธก็คือสมาธิตี้จะมา รบกับหมู่สิ่งตี้มันเกิดขึ้นในชีวิตประจ๋ำวันของเฮา และเฮาก็ต้องมีปัญญา ปัญญาสิ่งตี้รอบฮู้ ตี้ควรฮู้ อย่างเฮาหันคนก้าวร้าว เฮาหันคนบ่ฟังใผ เฮาหันคนผูกขาด เฮาหันคนขัดขวางเนี่ย เฮาหันคนฮักษาใผ โอ้ เฮาต้องมีปัญญา โอ้ มันเป๋นเรื่องธรรมดาของโลก เฮาก็ต้องหาอาวุธป้องกั๋นกั๋น อย่างเฮาไปรบกับศัตรู เฮาก็ต้องมีเครื่องป้องกั๋น เฮาก็ต้องมีอาวุธป้องกั๋น อันนี้ก็คือ อู้ง่ายก็เหมือนอาวุธตี้ป้องกั๋นตั๋วเฮา ก็มีศีล สมาธิ และปัญญา และมีวิมุตติ คือความเข้าใจ๋ลักษณะของจิต ตี้จะหื้อมันป๊นแห่งก๋องทุกข์ เมื่อเจอแล้วเนี่ย ข้อห้า วิมุตติญาณทัสสนะ ต้องศึกษาเถิงความฮู้จักของตน เฮาก็ต้องศึกษา ว่าเฮาจะเยียะใดบ่หื้อมันมาพบมาเจอ อันเนี้ยอาตมาภาพได้นำสาระนะมาอู้มาจ๋าหื้ออี่ป้ออี่แม่ ศรัทธาญาติโยมตี้เปิ้นลุกกั๋นเจ๊าฟังกั๋น ญาติโยม อาตมาภาพก็เลย โอ้ ก็จะมีอู้เถิงมนุษย์ตี้ว่ากี้ คนก้าวร้าว คนบ่ฟังใผ คนผูกขาด คนขัดขวาง คนบ่ฮักษากำอู้ อาตมาภาพก็เลยนำนิทานเรื่องนี้มาเล่าหื้อศรัทธาสักสองเรื่องเลย เป๋นนิทานสอนจิตสอนใจ๋ต้านตังหลาย นิทานนี้มันก็เป๋นนิทาน อยากจากพระไตรปิฎกมา เฮาบางครั้งบ่มี แล้วเปิ้นตึงบ่เขียนมา ศรัทธาญาติโยม เฮาถ้าเจอแล้วเฮาก็ต้องเอาเป๋นตี้มาสอนจิตสอนใจ๋ อย่างเรื่องว่าแลงเวนเนี่ย ตี้อาตมาภาพจะ เอ้ย บ่ใจ้แลงเวน ศรัทธาญาติโยมนี่ อานุภาพแห่งศรัทธาเนาะ อานุภาพแห่งศรัทธา แล้วก็เป็ดงูเนี่ย ตี้อาตมาภาพจะได้มาอู้ศรัทธาญาติโยม อานุภาพแห่งศรัทธา เฮาจะเยียะอะหยัง เฮาต้องมีศรัทธามาเป๋นตี้ตั้ง เปิ้นบอกว่าความศรัทธาคือเป๋นความเจื้อ เป๋นเรื่องของจิตใจ๋ บ่สามารถตี้จะบังคับใผได้ บ่สามารถตี้จะจับต้องได้ แต่สามารถฮับฮู้ตางประสาทสัมผัส ผู้ตี้มีศรัทธาในเรื่องใดเรื่องนึ่งก็ต๋าม ย่อมจะใจ๊เป๋นเกราะป้องกั๋นตั๋วเอง เนี่ย ศรัทธาญาติโยมตี้อาตมาภาพว่า ถ้ามีศรัทธาละ ในพระศาสนาละ เฮาย่อมเป๋นป้องกั๋น มีเรื่องเล่าหื้อศรัทธาฟัง ในก๋าลครั้งนึ่งก็มีพระพุทธเจ้าจื้อว่านามพรหมเทพ ในครั้งอดีตนานมาแล้ว พระโพธิสัตว์ได้เอาก๋ำเนิดในราชตระกูล ในนครกั๋น เมื่อเจริญวัยขึ้นก็ได้ไปครองราชสมบัติสืบต่อราชประเพณี มีพระนามว่าพระเจ้าอติเทพ มีอำมาตย์คู่ใจ๋ ซึ่งเป๋นผู้ฮับฮู้นามว่าสิริคุตะ วันนึ่งพระเจ้าอติเทพได้ยืนอยู่ตี้ ทอดพระเนตรอยู่ตี้สีหบัญชร หรือว่าหน้าต่างบ้านเฮาเนี่ย ศรัทธาญาติโยม ได้ผ่อหรือว่าได้ทอดพระเนตรเห็นรัศมีแสงสว่างโชติช่วง ซึ่งแผ่ออกจากพระพุทธศิระขององค์สมเด็จพระพรหมเทพพุทธเจ้า ก็ทรงหวาดหวั่นพระทัยอย่างยิ่ง เพราะในต๋อนนั้นพระองค์ยังบ่ฮู้จักพระพุทธเจ้าในขณะนั้น สิริคุตะอำมาตย์ผู้รอบรู้ซึ่งนับถือพระพุทธเจ้ามาก่อนแล้ว ก็เข้าไปกราบทูลบรรณาการพุทธกูลเพื่อหื้อทรงคลายความหวาดกลัว บอกว่า ขอเดชะท่านพระองค์อย่าได้ทรงหวาดกลัวไปเลย รัศมีนั้นเป๋นรัศมีแห่งพระพุทธเจ้า ผู้ที่อุบัติเพื่อประโยชน์ของสุขของประชาชนตังหลาย เพื่อสงเคราะห์หื้อมหาชน พระองค์ทรงเป๋นผู้ที่มีตี้พึ่ง ผู้ให้แสงสว่างแก่โลก พระเจ้าข้า พระเจ้าอติเทพทรงคลายความกลัวลงแล้ว สิริคุตะอำมาตย์ก็กราบทูลต่อไปว่า ขอเดชะ ช้าง 100 เชือก ม้า 100 ตั๋ว รถเทียมม้าอัสดร 100 คันนี่นะ แม้จะประดับประดาด้วยแก้วมณีก็มีประโยชน์ยังบ่เถิงเต้าเสี้ยว 16 ของก๋านย่างบาทของพระพุทธเจ้า พระเจ้าข้า โอ้ ตกใจ๋ อัศจรรย์ยิ่งนักเชียวหรือ พระเจ้าอติเทพได้ฟังสิ่งตี้สิริคุตะอำมาตย์กู้ใจ๋กราบบอก ทูลบอก เกิดความอัศจรรย์ในใจ๋ เกิดความเลื่อมใสศรัทธาอย่างแรงกล้า เจิญเพ้อหาพระองค์ตกลงไป ด้วยความอานุภาพแห่งความเลื่อมใสศรัทธาเกิดขึ้นในพระพุทธเจ้านั้น ดอกบัวใหญ่ก็แทรกแผ่นดินขึ้นมา มาฮับเอาพระองค์ไว้ พระองค์เปิ้นตกใจ๋ ยะลงหน้าต่าง ท่านตังหลาย พระเจ้าอติเทพเกิดความอัศจรรย์ยิ่งขึ้น เสด็จออกจากดอกบัวตรงเข้าไปบูชาพระพุทธเจ้าด้วยดอกบัวและของหอมและถวายบังคมพระพรหมเทพพุทธเจ้า แล้วตั้งปาฏิหาริย์ว่า ข้าแด่พระนาถเจ้า พระองค์ตรัสรู้ทรงสัตว์หื้อฮู้ต๋าม พระองค์ทรงหลุดพ้นแล้วเนาะ ก็ช่วยหื้อสัตว์หลุดพ้นต๋าม พระองค์ได้ข้ามพ้นแล้ว ก็ช่วยหื้อหมู่สัตว์ได้พ้นต๋าม ฉันใด ข้าพระองค์ได้สำเร็จ ขอหื้อสำเร็จเหมือนพระองค์ และจะทำอย่างนั้นเหมือนกั๋น เมื่อทรงปฏิภาณอย่างนั้นแล้ว พระเจ้าอติเทพถวายบังคมพระพุทธเจ้าแล้ว ก็เสด็จลุกขึ้นประทักขิณแวดพระนครของเปิ้น ญาติโยมตังหลาย นิทานตี้อาตมาภาพเล่าหื้อศรัทธาฟังต๋อนเจ๊าเนี่ย เป๋นข้อคิดคือความเจื้อมั่นในเรื่องใดเรื่องนึ่ง ย่อมสามารถนำความสุขความสำเร็จหื้อเฮาได้ ดังนั้นก๋านเยียะก๋านทำงานใดก็ต๋าม สิ่งแรกตี้เฮาจะต้องปลูกและเพาะนั้นก็คือใจ๋ นั่นก็คือศรัทธาความเจื้อมั่น ผู้ตี้บ่มีศรัทธาก็เหมือนเฮือบ่มีหาง ต้านตังหลาย อันนี้แหละศรัทธาญาติโยมอาตมา เพราะฉะนั้นญาติโยมตี้ฟังรายก๋านธรรมะของอาตมาก็ดี ของครูบาอาจ๋ารย์ก็ดี ครูบาอาจ๋ารย์เปิ้นก็ตั้งใจ๋ ศรัทธาญาติโยม โดยเฉพาะต้านพระครูอภิวัฒนวิกรม ผอ.ของเฮา ลุกเจ๊า อาตมาภาพก็มาต่อตี 3 เนี่ย ตี 3 อาตมาภาพก็ลุกมาอู้มาจ๋าหื้อศรัทธา และแหมเรื่องนึ่งศรัทธา เรื่องเป็ดนะ เป็ดงู โอ้ เปิ้นมีเป็ดคน นี่มีเป็ด เป็ดงู ในอดีตเนี่ย ศรัทธาญาติโยม เมื่อยาวไก๋ ณ ชนบทแห่งนึ่ง จาวบ้านมีอาชีพทำไฮ่ทำนา อาศัยธรรมชาติอย่างมีความสุข และจาวบ้านตังหลายได้จ้วยกั๋นปลูกศาลาขึ้นหลังนึ่งตี้ริมฝั่งแม่น้ำ เพื่อเป๋นตี้อยู่ของพระพุทธเจ้าของเฮา ฉะนั้นพระพุทธเจ้าเฮาก็อาศัยในศาลานั้น แล้วก็ได้เที่ยวโปรดทายกทายิกาในหมู่บ้านนั้น และหมู่บ้านใก้เคียง จาวบ้านตังหลาย ต้านตังหลาย เมื่อมีโอกาสก็ปากั๋นไปทำบุญตี้ศาลาตี้พระพุทธเจ้าเฮาประทับอยู่ตี้หั้น คนในเวลาเจ๊า บางคนก็ไปเวลาเย็น เวลาค่ำ บางคนก็ตางตี้จะเดินไปหาศาลานั้นต้องผ่านนาของจาวนาคนนึ่ง ซึ่งเป๋นฤดูฝน จาวนาผู้เป๋นเจ้าของไถก็ไถนา และได้ไถเอาตางเดินของจาวบ้านไปตวย ต้านตังหลาย ไถบ่หื้อเปิ้นเข้าไปได้อะ เพราะว่าตี้ของพระพุทธเจ้านั้นอยู่จะต้องผ่านของนายจาวนาคนนี้ ฝ่ายจาวบ้านก็เดินเหยียบย่ำตี้ของเขาไถ เปื้อไปไหว้พระพุทธเจ้า เปื้อไปไหว้พระพุทธเจ้า ปี้น้องตังหลายก็เหยียบย่ำตี้ขี้ไถนั้นไป จายเจ้าของนาก็ขอร้องว่า โอ้ อย่ามาตางนี้เน่อ บ่มีใผฟังสักคน ทำหื้อจาวนานั้นเกิดความโมโหอย่างมาก โกรธอย่างมาก แล้วก็บ่สามารถตี้จะทำอะหยังได้ ในตี้สุดเขาก็กึ๊ดอย่างเดียว อย่างตังไห้ว่า เอาละ ไอ้พวกนี้ปากั๋นเดินเหยียบย่ำนาเฮา เปื้อไปหาศาลาของพระพุทธเจ้า ถ้ามีโอกาสเสียอย่างเดียว พวกจาวบ้านก็จะคงจะหันแต่ซาก กึ๊ดว่าจะเผาศาลาพระพุทธเจ้าแล้ว ต้านตังหลาย กึ๊ดจะกึ๊ดบ่ดีแล้ว แล้วนั้นก็หาโอกาสในขณะตี้พระพุทธเจ้าเฮาน่ะไปบิณฑบาตตางนอก จาวนาคนนั้นตี้เขามาย่ำนาเปิ้น ก็เข้าไปทำลายภาชนะข้าวของของพระพุทธเจ้าในศาลาหลังนั้น แล้วก็จุดไฟเผาศาลานั้นเลย ฝ่ายพระพุทธเจ้าต้านตังหลาย หลังจากเดินทางไปบิณฑบาต หันไฟไหม้ศาลาก็ปิ๊กไปโดยบ่โกรธ โดยบ่มิ่ง บ่สักอย่าง ได้แก่ว่าใผมาเผาศาลา หมู่คนตังหลายก็ นั้นพระพุทธเจ้าก็สาธุ แล้วก็คนตังหลายตี้หันว่า โอ้ ใผมาเผาศาลาพุทธเจ้าของเฮาเนี่ย เฮาต่อไปเฮาบ่ได้ไหว้ละ เขาก็บอกขอหื้อมันเกิดเป๋นผีเปรตเน่อ จาวบ้านก็ทราบข่าวก็ไปรวมกั๋นตี้ศาลา แต่ก็บ่สามารถตี้จะทำอะหยังได้ เพราะไฟไหม้ศาลาไปหมดแล้ว ต่างก็ปากั๋นสาปแจ้งคนตี้เผาศาลา และผู้เป๋นหัวหน้าก็ประกาศขึ้นว่า ไอ้พวกเฮาบ่ได้หัน บ่ได้ทำบุญกับพระพุทธเจ้าแล้ว ก็เพราะว่าคนจังไรมันมาเผาศาลาตี้พักของเฮา ของต้าน พวกเฮาตังหลายต้องต๋ามหาไอ้คนใจ๋ต่ำนี้ลงโต้ษหื้อได้ ในก๋านต่อมาจาวบ้านก็สืบฮู้ว่าเป๋นฝีมือของจาวนา ผู้ตี้เจ้าของนานั้น ก็มาตี้จาวบ้านก็ตี้มาเหยียบย่ำไปสู่ศาลา พวกเขาจึงได้จับเขามา ไปหาคนเผามา ผู้เป๋นหัวหน้าหมู่บ้าน หรือว่าเป๋นปู่หลวงจัดก่อนเนาะ เขาก็ได้บอกเผาเอง จาวนาตอบอย่างฉะฉาน แล้วก็บอกสาเหตุตี้เผาศาลา คนตี้สอบนะ เขามาว่า เพราะว่าเขาได้ย่ำตี้ย่ำนา ไปทำบุญกับพระพุทธเจ้า เลยเกลียดพระพุทธเจ้า เลยเผาเลย จาวบ้านต่างกล่าวความบ่พอใจ๋ หลังจากนั้นจาวบ้านก็รุมประชาทัณฑ์ จายผู้เป๋นเจ้าของนาก็ทนความเจ็บปวดบ่ได้ ก็สิ้นใจ๋ต๋ายตรงนั้นเอง หลังจากตี้จาวนาเนี่ย ต้านตังหลาย สิ้นใจ๋ต๋ายแล้ว ก็ไปเกิดตกในนรกอเวจี เป๋นเวลานานแสนนาน พ้นจากนรกอเวจีแล้วก็เกิดมาเป๋นเปรตงู อยู่ตี้เขาคิชฌกูฏ เพราะเศษผลแห่งกรรมตี้เขาได้ทำไว้ อันนี้แหละศรัทธาต้านตังหลาย คนตี้หันประโยชน์ ในนิทานนี้สอนจิตสอนใจ๋ คนตี้หันแก่ประโยชน์ส่วนต๋น เข้าไปตัดหันความลายความสุขของคนอื่น ความศรัทธาของคนหมู่นัก ย่อมนำภัยวิบัติมาหื้อ ผลของความชั่วก็เกิดติดต๋าม เหมือนกับดังเงาติดต๋ามตั๋วเฮา เฮาจะทำดีก็ต๋าม ทำบ่ดีก็ต๋าม มันก็ติดต๋ามตั๋วเฮาไป ทั้งจาตินี้และจาติหน้า เหมือนเงาติดต๋ามตั๋วเฮา อย่างกำเปิ้นบอกว่า ยังกัมมังกะริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภวิสสามิ เราทำกรรมใดไว้ จะเป็นบุญหรือเป็นบาปเนี่ย เราจะเป็นทายาท คือจะต้องได้รับผลของกรรมนั้นไปเนี่ย เนี่ย ต้านตังหลาย เฮาจะทำกรรมอะหยังไว้ก็ต๋าม มันก็จะต้องได้ฮับผลของกรรมนั้นต่อไป เอาละ ศรัทธาญาติโยมเนาะ เพื่อคนตี้เปิ้นจะโทรเนาะ เพราะว่ามันจะหมด จะขึ้นตังในฮ้วนในเวียงก็ดี เซาะหาโทรศัพท์กั๋นเน่อ สำหรับธรรมวันนี้นั้นก็เป๋นเจ้าภาพนั้นก็คือแม่เพ็ญ แม่เพ็ญต้าจ๊าง เปิ้นได้ทำบุญอุทิศส่งกุศลหื้อกับป้ออุ๊ยปาน แม่อุ๊ยเงิน จีนาอิ บ้านต้าจ๊างตี้เถิงแก่กรรมไป ธรรมหลังจากตี้อาตมาภาพเปิดสายเรียบร้อยจะเตสน์ธรรม แม่เพ็ญต้าจ๊าง แม่เพ็ญคนสู้ชีวิตเน่อ ได้เป๋นเจ้าภาพก๋านเตสน์ในต๋อนเจ๊านี้ ก็อนุโมทนากับศรัทธาแม่เพ็ญ ตี้ได้มาเป๋นเจ้าภาพ เปิดทำบุญอุทิศส่งกุศลหื้ออุ๊ยปาน แม่อุ๊ยเงิน จินาติ ป้ออุ๊ยปาน ตี้เป๋นป้อเป๋นแม่เปิ้นก็ดีเนาะ ก็ขอบุญกำกุญจูของแม่อุ๊ยแม่เพ็ญเน่อ เอ้า ศรัทธาญาติโยมลองโทรเน่อ อาตมาเปิดโทรศัพท์ เปิดแล้วเหรอ อ่ะ ลองโทร ลองโทรได้ อ่ะ เอ้า ยังบ่ได้บอกเบอร์หั้น 082885 เอ้า มาใหม่ มาใหม่ บ่ได้ปิดมาเน่อ เอามาใหม่ มาใหม่เน่อ ตกไปละ มาใหม่ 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 0828857225 มาใหม่ เอามาใหม่ โอ้ ตะกี้เปลี่ยนละ เอามา เจริญปอน ไหว้สาเจ้า เจริญปอนอยู่เน่อ แม่หยัง แม่สวรรค์เจ้า แม่สวรรค์ โอ้ แม่สวรรค์ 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 แม่หยังก็ลืมไปแล้ว แม่หยังก็แม่ แม่ลอยเจ้า เออ แม่ลอย แม่ลอย โอ้ เมินแล้วแม่ลอยบ่โทรมาแน่ เจ้า ฟังตลอดแต่โทรบ่ตันเจ้า เออ โทรบ่ตัน วันนี้โทรตันเนาะ แม่สวรรค์เนาะ เจ้า ยินดีด้วยแม่เน่อ เจ้า บุญรักษาเน่อ เออ ขอบคุณอนุโมทนาเน่อ เจ้า ไหว้สา เออ เจ้า เจริญพร แม่สวรรค์ แม่ลอย เจริญปอน เจริญปอน นมัสการเจ้า ท่านพระครู โอ้ ฝางแม่ปานีกั๋นเนี่ย เออ ใจ้เจ้า แม่จันโสม หลังการแม่สาวเจ้า โอ้ แม่จันโสม ฟังอยู่เนาะ โอ้ แม่อาย เจ้า โอ้ ไหว้พระมาเจ๊านี่เต๋มอกเต๋มใจ๋ สวดกรรมฐานตวยเรียบร้อย เออ น่าจะเป๋นมงคลกับตั๋วเฮาเนาะ เจ้า ฟังคุณหลวงแหม โอ้ ม่วนอกม่วนใจ๋ ก็ได้ก็จะฟังติดต่อไปนะ แม่จันโสม เจ้า บุญรักษาเน่อ เจ้า นมัสการเจ้า หื้อกำลังใจ๋เจ้า เจริญปอน แม่จันโสม แม่อาย เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แม่น้อยกัดนัด เจ้า แม่น้อย แม่น้อย กัดนัด วันนี้นี่สูตรกรรมฐานนี่ 60 เนาะ เออ น่ากะว่าเอาแม่น้อยบอกกะอาตมาก็ไปค้นมา เจ้า คือว่าอย่างเดียวก็อัน เขาจองผักกาดเนาะ เออ วันนี้หายังใส่หอมโบ ใส่หอมโบ หอมเต็ม แล้วก็พริกห้าสุ่ม ถ้าจองผักกาดนี่นะ ขาดได้สองอย่างมันก็ล้ำแล้วเนาะ เออ ยินดีนะตี้บอกเน่อ เพราะว่าถ้าเวลามันมีนักก็เพิ่มขึ้นแหมเนาะ เจ้า ยินดีแม่น้อยนะ เจ้า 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 บุญรักษาแม่น้อยเน่อ เจ้า ถ้าสุดแล้วเรียนย้อนไปเลย นั่งภาวนาต่อเลย เออ ดี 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 ดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่น้อยกัดนัด เจริญปอน เจริญปอน เจ้า ข้าพเจ้าเจ้า ท่านพระครูเจ้า แม่ปานี เออ ฮะ เสียงมาใคร แม่ปานี เจ้า ปานีฝาง เจ้า ขออนุโมทนากับอันแม่หยังเหรอ ตี้เปิ้นมันเอาธรรมวันนี้อะ เออ แม่เพ็ญ เออ แม่เพ็ญ แม่เพ็ญคนสู้ชีวิต เออ นั่นแหละ โอ้ ขออนุโมทนาสาธุด้วยนะเจ้า เปิ้นนั่งแกะหอมมาเหรอ แม่ปานี ยินดีนะ แม่ปานีเนาะ เจ้า บุญรักษาเน่อ เจ้า เจริญปอน เจริญปอน เจริญ ไหว้สาเจ้า ท่านพระครู เออ เจ้า แม่หยัง แม่จันติ๊บ เออ เจ้า ได้ลืมจื้อตั๋วเก่า เอ๊ะ แม่จันติ๊บ ว่าจะได้วันนี้ กิจการาม เจ้า ไหว้เจ้า ไหว้เจ้า โดยท่านพระครูจนจบ โอ้ น่าเป๋นคนจ๋ายคนเฒ่านะแม่เนาะ เจ้า ยินดีนะแม่เน่อ ตี้โทรมาหื้อกำลังใจ๋เน่อ เจ้า เป๋นกำลังใจ๋ท่านพระครูนักๆ นะเจ้า ขอบคุณนักๆ เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปาน ครับผม ว่าจะได้ โอ้ ไหว้คุณหลวงตวยท่านพระครูอยู่เน้อ เออ เสาหินเนาะ ครับผม วันตี้ 12 นี่มาหื้อได้เลยท่านพระครูเน้อ เออ จะไปหาป้อน้อยบุญปาน แต่ท่านอาจ๋ารย์ได้กับท่านพระครูเปิ้นน่ะ จะติดเปิ้นไปนะ ครับผม เออ ครับผม ได้หันปี้น้องฝางกำเนี่ยเนาะ ได้หันปี้น้องฝางเลย ครับผม ยินดีเน้อ ครับผม ตี้ติดต๋ามต๋ามตวยนะป้อน้อยเน้อ ครับผม กราบไหว้สาครับ เป๋นก๋ำลังใจ๋หื้อท่านอยู่ เจริญปอน ป้อน้อยบุญปาน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพรเน้อ โอ้ แม่สุแก้ว ฟังกู้นี้เนาะ เจ้า ได้ไหว้พระตวย ได้ไหว้คุณหลวงตวย อดข้าวแล้วอกแล้วใจ๋นะเจ้า กั๋นนะ ติดต๋ามตลอดเน้อ ฟังตลอดเนาะ ยินดี เจ้า ตี้หื้อก๋ำลังอกก๋ำลังใจ๋นะ เน้อ เจ้า กราบไหว้สา สาธุ เจริญปอน เจ้า เจริญปอน กราบไหว้สาเจ้า พาย โยมแม่บัวคำ กระจายเหนือหนองล่องเจ้า แม่หยังก่อแม่ ครับ แม่บัวคำเจ้า แม่บัวคำ ตุ๊กเจ้าเนี่ย เจ้า เจ้า หนองล่อง ฟังชัดเจนดีเน้อ ฟังชัดเจนดีเนาะ เจ้า ฟังว่าเป๋นอะไร ฟัง นอนหลับฟังเนี่ย ได้ฟังจบก่อ ฟังจบก่อ ฟังจนจบเลย เออ เจ้า ดีนะแม่บัวคำเน้อ บุญรักษาเน้อ เจ้า จะไม่ฟังแถม เออ ดีแล้ว และหื้อก๋ำลังใจ๋กั๋นเน้อ ยังชอบนั่งไหว้เนาะ เออ ดี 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 โอ้ อาตมา แสดงว่าอาตมานี่บ่ได้ว่าคนเดียวเนาะ มีคนนั่งฟังเนาะ เจ้า ยินดีเน้อแม่เน้อ บัวคำเน้อ หายกั๋วเตื้อว่าเปิ้นบ่ฟัง ก็ต้องฟังกั๋นหมดอะท่านเอ้ย เออ ยินดีนะแม่เน้อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ท่าน อันนี้ตี้ไหน แม่จันทร์ฟอง เจ้า แม่จันทร์ฟองว่าจะได้ลูกเจ้าเนี่ย เจ้า ฟังเนี่ยนะ นี่ตุ๊ลุงทอง ฮะ เต๋มใจ๋ก่อ เต๋มใจ๋ก่อ เจ้า ว่าเต๊อะ ว่าเถิดคุณหลวงว่าเต๊อะกั๋นตัน เออ มันจะไปตันอยู่แล้ว ตั๋วมันนิ่ว อันยกมือไหว้ตั้งนั่งสมาธิหั้นนี่ เน้อ เจ้า นั่งสมาธิ อันนั้นแม่จันทร์ฟองเนาะ เจ้า ฝนตกก่อ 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 ตก กะมา กะมาเนาะ อย่างเดียวนี่ก่ำลังสวยๆ นี่ น่าจะ อ๋อ ยินดีเน้อ เออ ไม่ได้ ไม่ได้หันกั๋นเนาะ เจริญปอน เจริญปอน แม่จันทร์ฟอง เอ้า ศรัทธาญาติโยมเนาะ ใผจะโทรก็โทร ตี้อาตมาเปิดโอกาสหื้อเนาะ โอ้ ปี้แม่ลายใหม่สวรรค์เมินเลยเน้อ แม่จันทร์สม แม่ไอฝางเนี่ย เอาแม่น้อยกัดนัดเตียดหื้ออาตมา มาหั้นก็อาตมาก็ทำต๋ามตี้แม่น้อยตะขอเนาะ เออ เอา ฮับสายอีกสายนึ่งเนาะ ตี 5แล้วนะ เจริญปอน ไหว้สาเจ้าท่านพระครู อยู่ตี้ไหน หนองบัวไชยปราการเจ้า โอ้ หนองบัว ปี้น้องหนองบัวมาแล้ว เอ้า ว่าจะได้ปี้น้องหนองบัว จื้อหยังก่อ แม่หยัง แม่ศรีธรเจ้า โอ้ แม่ศรีธร โอ้ แม่ศรีธร แม่ศรีธร ลูกเจ้านะแม่เนาะ เจ้า เจ้าละเจ้า ฟังตลอดเจ้า เกยมาตังเจียงใหม่ฮะ เกยมาตังดอยหล่อนี่ก่อเนี่ย เจ้า เออ เกยไปแถวไหน หาแม่ศรีธร เกยไปตังบ้านเจียงใหม่ก่ะ เจียงใหม่ก่ะเจ้า เอามาตังจอมตองดอยหล่อ ใผเกยมาก่อ บ่ได้ไปเจ้า เพราะว่าไปติ๊กบ้านแม่ของเจ้า เออ แม่ของ โอ้ ก็ใก้ๆ นั่นแหละ แม่น้อยก็เป๋นหนองเหียงแล้วนี่ แม่ศรีธร ยินดีนะ ถ้ามีโอกาสเนาะ เจ้า เออ ถ้ามีโอกาสเนาะ เออ เจ้า เออ ยินดีนะแม่เน้อ เจ้า หื้อก๋ำลังใจ๋กั๋นนะเจ้า โอ้ ก๋ำลังใจ๋นี่ย้อนไปหาแม่ศรีธรเน้อ เจ้า เจริญปอน เจริญปอน เจ้า แม่แผวเจ้า ท่านพระครู แม่เหลวเด้อ ฟังตั้งแต่เจ๊าละเจ้า โอ้ แม่เหลว แม่เหลว เจ้า หื้อก๋ำลังใจ๋ท่านพระครูเด้อ ฟังกู้อาทิตย์ละท่านพระครู โอ้ แม่เหลวครับ ชัดเจนดีเจ้า ชัดเจนมาใก้หั้นเนาะแม่เนาะ เจ้า ชัดเจน แม่ฟังกู้ต๋นกู้องค์แหละ แต่มันโทรบ่ติด ฟังท่านพระครูอภิวัตรตั้งแต่เจ๊าละเจ้า บ่ติดเนาะ เจ้า แม่แผวเจ้า ยินดีเน้อ โทรบ่ติดเจ้า ยินดีเน้อแม่เน้อ ปี้น้องจอมตอง อ้าว จอมตอง เอ้า ตี 5ละ ศรัทธาญาติโยม แล้วอาตมาภาพก็จะได้เตศน์ธรรม ก็ล่ำลา ตี้เปิ้นจะเถิงตี 5 เนาะ บางสถานีก็เถิงตี 5 ก็ล่ำลาตี้เปิ้นฟัง แต่จะไปหลายไปไหนเน่อ หลายเซาะหาคนเดียวเนาะ อาตมาภาพบางครั้งก็บ่ฮู้ว่าออกตี้ไหนพ่องเนาะ ออกนัก ศรัทธาญาติโยม ตังเวียงป่าเป้าก็ได้เริ่มออกละ ตังแม่แจ่มเนาะ ตังฮอดดอยเต่าเนี่ยเนาะ ตังลี้ เนี่ย ตังลี้ยังบ่ได้ยิน ให้ลี้ถ้าจะเริ่มละ เอา ก็อนุโมทนาสาธุตวยเนาะ ก็เดี๋ยวอาตมาภาพก็จะได้ลุกไปกิ๋นน้ำ ลุกไปฉันน้ำสักกำ ก็อนุโมทนากับศรัทธาญาติโยมตี้โทรหื้อมาก๋ำลังใจ๋ มีแม่ลายใหม่สวรรค์ แม่จันทร์สม แม่อาย แม่น้อยกัดนัด และแม่ปานีฝาง และแม่จันทร์ติ๊บเกตการาม ป้อน้อยบุญปั๋น เสาหินฝางเน่อ แม่สุแก้วศิลาพร แม่สุแก้วศิลาพร ศรีเตี้ย แม่บัวคำ หนองล่อง แม่จันทร์ปอง ลำปาง หนองบัว ชัยปราการ แม่ศรีทร และก็แม่เหลียว จอมตอง ข่วงเปา ตี้ได้โทรหื้อก๋ำลังใจ๋ ตลอดเถิงศรัทธาตี้เข้ามาดูตางเฟซตางไลน์ แม่นงรัก พิษทองจาน ทองพูน วรรณหลวง โยมจันทิรา สมทวิน เนี่ย โยมพัสนันท์ พิจิตรไพศาล อยู่เจียงใหม่ โยมอำพร สิริวรรณา พินันทา อันนี้เปิ้นเป๋นครูอยู่ปู๊นกรุงเทพฯ อยู่กรุงเทพฯ เข้ามาผ่อ และก็พระครูใบติกาพรชัย สุรัตตะ อันนี้อยู่แม่โถ แม่โถปู๊น ฮอด ศรัทธาญาติโยม หลวงป้อต้านพระครู อนุโมทนากับโยมพิไล ใจดวงแก้ว โยมสมศรี ใจบุญ อนุโมทนากับโยมแม่จันทร์เพ็ญ คำโพธา ตี้อยู่หอพัก อยู่บ้านอยู่จอง ก็ขอหื้อมีแต่ความสุขและความเจริญ แม่จันทร์เพ็ญ คำโพธา โอ้ เป๋นอุบาสิกาผู้ใจ๋บุญเน่อ ศรัทธาญาติโยม อาตมาภาพแป๋งหั้นแป๋งนี่ก็จ้วยสมทบ นะ จ้วยสมทบ ก็จะจวนเปิ้นมาในงานกฐินวันตี้ 9 ตี้ 10 ตุลา ตรงกับวันเสาร์เน่อ แม่จันทร์เพ็ญเน่อ คำโพธาเน่อ แม่จันทร์เพ็ญตี้ได้ไปบอกไปกล่าวเนาะ เปิ้นก็เกยมาวัดนี่บ่อย ศรัทธาญาติโยมจ้วยอาตมามาโดยตลอด อายุอานามก็คือบ่ไขกั๋นเนาะ ก็ขอหื้อธุรกิจก๋านงานของแม่นั้นมีแต่ความเจริญรุ่งเรืองเน่อ กึ๊ดปรารถนาสิ่งใดก็ขอสมความมุ่งมาดปรารถนา เอาปอนเสียก่อนเนาะ ตี้ฟังสถานีช่วงนี้เนาะ เอาปอนก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละศรัทธาญาติโยม ปิ๊กมาแล้ว รายก๋านมรดกธรรมกำเมืองเนาะ ตะกี้นี่เป๋นก๋านอู้จ๋าหลักธรรมะ ตึงก็ขอบคุณศรัทธาญาติโยมตี้โทรมา และอนุโมทนากับแม่เอ้ยสุทธิวงศ์สันทรายดอยสะเก็ด ตี้เข้ามาผ่อตางเฟซตางไลน์ อนุโมทนากับโยมแจ่นจันทร์ศรีล้อม ตี้ได้เข้ามาผ่อก็หลับหื้อได้เงินหมื่น ตื่นหื้อได้เงินแสนนะโยมเนาะ หื้ออยู่ดีมีสุขเนาะ เอาละศรัทธาญาติโยม อาตมาภาพก็จะได้นำศรัทธาญาติโยมแหมสถานีนึ่ง ตลอดเถิงขอบคุณเจ้าของสถานี ตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป อาตมาภาพอยู่กับศรัทธาญาติโยมตั้งแต่เวลาตี 4 เถิง 6 โมง หลังจาก 6 โมงแล้วก็จะเป๋นต้านอาจ๋ารย์วรรณชัย บุทธศรีคีรี เอาญาติโยม ก่อนตี้จะเอาน้ำเอาธรรมมาเตศน์นี่ก็จะศรัทธาญาติโยม อาตมาภาพก็จะได้บอกงานบุญงานกุศลหื้อกับศรัทธาญาติโยมเนาะ วันเดือน 12 เป็งนี่ก็เป๋นงานธรรมสัญจรของคณะสงฆ์ตำบลสันติสุข คณะสงฆ์ตำบลสันติสุขก็จะได้จัดธรรมสัญจรโดยก๋านเตศน์ของต้านพระครูใบฎีกาสมศักดิ์ อำเภอแม่ริม จะได้มาเป๋นองค์เตศน์ ธรรมสัญจรของคณะสงฆ์ตำบลสันติสุขนั้น โดยก๋านนำของต้านพระครูสุคนบุญญากร ได้จัดลงตี้วัดหนองเหียง ในวันเดือน 12 เป็งนะ จัดเมื่อคืนเน่อ ศรัทธาญาติโยม เจิญปี้น้องตำบลสันติสุข ตำบลยางคำ ตำบลสองแคว ตำบลดอยหล่อบางส่วน บ้านสันหิน กาดแลง ตี้เกยฮู้จักอาตมาภาพ ตลอดเถิงศรัทธาญาติโยม บ้านสันติสุขเฮาทุกหลังคาเรือน บ้านหนองเหียง ก็หื้อมากั๋นนักมากั๋นหลาย ซึ่งเป๋นวันเดือน 12 เป็ง เดือนแจ้ง เฮาจะได้จัดธรรมสัญจรของคณะสงฆ์ โดยก๋านนำของต้านพระครูสุคนบุญญากร พร้อมด้วยคณะสงฆ์ ก็ได้จัดกั๋น ณ ตี้วัดหนองเหียง วันตี้เดือน 12 เป็งเน่อ เวลา 8 โมงเมื่อคืน 7 โมงก็เริ่มแล้ว ศรัทธาญาติโยมไหว้พระสวดมนต์ แล้วก็จะฟังเตศน์ฟังธรรม ธรรมสัญจรของคณะสงฆ์ตำบลสันติสุข แหมงานนึ่งก็ตรงกับวันตี้ 25 กันยา ศรัทธาญาติโยม ธรรมสัญจรของคณะสงฆ์อำเภอดอยหล่อ วันตี้ 25 กันยายน ธรรมสัญจรของคณะสงฆ์อำเภอดอยหล่อ ตึงไปนอกไปใน ได้จัดตี้วัดหนองเหียงเน่อ เป๋นคิวของตำบลสันติสุข จัดตี้วัดหนองเหียง เวลาบ่าย 2 โมง องค์เตศน์นั้นก็คือต้าน หยัง วัดดิบ วัดอุโบสถ วัดโบสถ์น้ำดิบ ศรัทธาญาติโยม ต้านปลัดทนงเนาะ อาจจะมาเป๋นองค์เตศน์ จัดตี้วัดหนองเหียงเน่อ ธรรมสัญจร วันตี้ 25 กันยายน เวลาบ่าย 2 เจิญปี้น้องคณะศรัทธาตางวันละยาวใต้ตวย ศรัทธาตี้ไก๋ ตี้ไก๋ตี้ฟังอาตมา ตี้ฮู้จักอาตมาภาพ ก็เจิญเน่อ สองงานด้วยกั๋น ญาติโยมตังหลาย ได้ก็งานแหมงานนึ่ง งานวันวางศิลาฤกษ์พระธาตุน้ำเพ้อพระ วัดโพธิมงคลของต้านอาจ๋ารย์ต้านพระครูทอง ก็วันตี้ 25 ก็เจิญเน่อ 25 อันนั้นก็ต้านตุ๊ลุงยองก็ประกาศไปตลอดละ ศรัทธาญาติโยม ของตี้ 25 เดือนตุลาคมปู๊น เดือนหน้าปู๊น ศรัทธาญาติโยมเนาะ ก็เจิญปี้น้องศรัทธาญาติโยมมาร่วมกิ๋นร่วมตานกั๋น ก็จะไปลืมเน่อ งานธรรมสัญจรของคณะสงฆ์ตำบลสันติสุข ตรงกับเดือนวันเดือน 12 เป็ง เดือน 12 เป็ง และของคณะสงฆ์อำเภอดอยหล่อ วันตี้ 25 กันยายน จัดตี้วัดหนองเหียงเน่อ เจิญคณะศรัทธาญาติโยมคลื่นสีขาวเฮาทุกท่านทุกคนตวย เวลาบ่าย 2 ก็อนุโมทนากับผู้ตี้เข้ามา ก็โยมแม่ป้าติ๋ม โยมแจ่มจันทร์ ศรีล้อมเนาะ ลูกเจ้าเนาะ อนุโมทนา ก็เดี๋ยวฟังธรรม ธรรมเจ้าภาพนี่ก็คือแม่เพ็ญศรีเตี้ย อุทิศบุญกุศลหื้อกับป้อน้อยปัน แม่อุ๊ยเงิน จีนาอิ ซึ่งเป๋นป้อเป๋นแม่ของแม่เพ็ญเน่อ เอาละ ศรัทธาญาติโยม น้ำก็ฉันละ ลุกไปเตียวไปสองสามก้าว หื้อมันยืดแข้งยืดขา อายุก็นักแล้วเนาะ ก็วันนี้ซึ่งเป๋นวันตี้ศรัทธาญาติโยม หลังจาก 9 โมงนี่ก็จะได้ไปขึ้นบ้านใหม่วัดประทานพรปุ๊บ ปิ๊กมาก็ ค่ำมาก็จะได้ไปเตสน์น้ำเตสน์ธรรมบ้านศพ วันตี้ 24 นี่นักเน่อ ศรัทธาญาติโยม วันนี้ก็งานสลากก็มี ก็หื้อตุ๊พระเข้าไป วันตี้ 24 นี่นัก สามสี่งานก็วันพูกนี่นะ โอ้ เฮาก็ว่าโรคโควิดเปิ้นจะบ่ทำบุญ แสดงว่าพี่น้องศาสนาพุทธเฮานี่ ศาสนาอื่นนี่มาบ่ได้เนี่ย จะมาลบบ่ได้แต๊ๆ เจ้นป้อเจ้นแม่เฮาเนาะ โอ้ เปิ้นก็ทำบุญนักหนาปาปาน อาตมาภาพก็จะได้ไปสนองงาน 2-3 วันนั้นก็ไปบ้านเหล่ายาวใต้ สิทธิ์ก่อนนั้นก็ไปวัดเหล่ายาวใต้ ไปเยี่ยมคนไข้ศรัทธาญาติโยม แม่อุ๊ยเงานะ ถ้าจะยังได้บ่ฮู้ก็บ่ได้สอบถามตังลูกตังหลานเตื้อ ศรัทธาญาติโยม โรคภัยไข้เจ็บมันเป๋นเรื่องธรรมดา อย่างกำในพระไตรปิฎก กำสอนพระพุทธเจ้าตี้เฮาจั้งสวดมนต์ เปิ้นว่าก็ ชราธัมโมหิ ชรังอนัตติโต เรามีความแก่เป๋นธรรมดา จะล่วงป๊นความแก่ไปไม่ได้ พยาธิธัมโมหิ พยาธิงอนัตติโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปไม่ได้ มรณะธัมโมหิ มรณังอนัตติโต เรามีความตายเป๋นธรรมดา จะล่วงป๊นความตายไปไม่ได้ สัพเพหิปิเยหิ มนาภาโว วินาภาโว เราจักเป๋นต่างๆ คือเราจะต้องพลัดพรากจากของรักของเจริญใจทั้งสิ้นไป กัมมัสสะโกมหิ กัมมทายาโท กัมมโยนิ กัมมปฏิสาโน เรามีกรรมเป๋นของของตน เรามีกรรมเป๋นผู้ให้ผล เรามีกรรมเป๋นแดนเกิด เรามีกรรมเป๋นตี้พึ่งติดตาม ยังกัมมังกริสสามิ กัลยาณังวา ปาปกังวา ตัสสะทายาโท ภวิสสามิ เราทำกรรมใดไว้จะเป๋นบุญหรือเป๋นบาป เราจะเป๋นทายาท คือจะต้องได้รับผลของกรรมนั้นไป เนี่ย ศรัทธาญาติโยม เฮาเอามาท่องมาขึ้นใจ๋ แล้วเฮาก็จะอยู่แบบสบายใจ๋ เกิดหยังขึ้นเฮาก็จะเอาเนี่ย คนเฮาเนี่ยหนีบ่ป๊นเรื่องชรา เมื่อมีความชราเกิดขึ้นในตั๋วเฮา เฮาก็ต้องหาตี้ยึดมั่นในจิตในใจ๋ของเฮา นั่นก็คือหยัง หลักธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานั้น มายึดมั่น บ่มีใผหนีบ่ป๊นเรื่องความแก่หรอก ศรัทธาญาติโยม แม้แต่องค์พระสัมมาสัมพุทธเจ้าเฮายังหนีบ่ป๊น แต่พระพุทธเจ้าเฮาเปิ้นก็เซาะหาตางตี้จะหลุดป๊น นั่นก็คือก๋านไปบำเพ็ญเพียรในป่าในดอยปู้น ศรัทธาญาติโยม อันนี้แหละศรัทธาญาติโยม เมื่อเฮามีโอกาส เฮาก็รีบทำ เมื่อเฮามีโอกาส เฮาก็รีบตักตวงเอา แต่ถ้าเฮาหมดโอกาสแล้ว เฮาจะเยียะอย่างใด ต้านตังหลาย อาตมาภาพอนุโมทนากับหมู่โยมขึ้นสีขาวของเฮา ตี้เปิ้นมีจิตใจ๋อันบริสุทธิ์ อาตมาภาพมีก๋านมีงาน โอ้ย หลั่งไหลกั๋นมาเทมา อย่างตะวาเนี่ย อาตมาผ่อตางเฟซตางไฟตี้เปิ้นถ่ายทอด คนก็หลั่งไหลกั๋นไปตี้วัดวังสีคำ เอา เปิ้นหลั่งไหลกั๋นไป โอ้ นักหนาปะปาน อันนี้แหละ เปื้อไปสร้างบุญสร้างกุศลกับตั๋วของใผของมัน บุญนั้นก็จะก๊ำจูอุดหนุนในครอบครัวของเฮา บุญนั้นก็จะก๊ำจูในอุดหนุนในสังคมของเฮา คนตี้ทำบุญสร้างบุญสร้างกุศลเนี่ยจะเป๋นตี้ฮักของหมู่เตวดาตังหลาย เนี่ย คนเฮามันบ่รอดป๊นด้วยความเจ็บความไข้หรอก แม้แต่คนตี้เปิ้นมียศใหญ่นะซะก็หนีด้วยความเจ็บบ่ป๊นสักคน ความเจ็บมันจะเกิดขึ้นได้ทุกเนี่ย และกัมมะนะธัมโมหิ มรณัง อนัตติโต เฮาก็หนีความบ่ป๊น แม้แต่พระพุทธเจ้า ก่อนตี้เฮาจะจากไป เฮาก็หมั่นสร้างบุญสร้างกุศล กับศรัทธาญาติโยม อาตมาภาพก็อนุโมทนากับโยมปี้น้องเหล่ายาตี้เปิ้นจะมาจ้วยกั๋นเป๋นทำโรงทานในวันตี้ 25 นี่ 25 กันยา ธรรมสัญจร อนุโมทนาเนี่ย เปิ้นสร้างบุญสร้างกุศล แต่อาตมาภาพก็มาพิจารณา โอ้ เปิ้นถึงมีกิ๋นมีใจ๊กั๋นนะ บ่ขาดนะ คนตี้บ่ได้สร้างบุญสร้างกุศลเท่าทุกคนก็จะขาดกิ๋นขาด เหมือนกับน้ำเนี่ย ศรัทธาญาติโยม มันก็จะแห้งไปต๋ามส่วนของมัน อันนี้แหละศรัทธาญาติโยม อันนี้เป๋นตี้เฮาจะต้องทำในเฮาในพุทธศาสนา อย่างวันนี้อาตมาภาพก็จะได้นำมรดกธรรมกำเมือง ตี้จะมาเตสน์เตสนาหื้อศรัทธาญาติโยมพระเจ้า 10 ชาติผูกสุดท้าย เจ้าภาพนั้นก็คือแม่เพ็ญศรีเตี้ย บ้า อุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่อุ๊ยเงิน จีนาอิ บ้านต้าจ๊าง แม่เพ็ญเนี่ยเป๋นลูกเจ้า ศรัทธาญาติโยม อยู่ต้าจ๊าง เป๋นลูกซ้ายหอมเนี่ย เปิ้นเป๋นคนสู้ชีวิตนะ เปิ้นเป๋นคนพิก๋านหั้นเนี่ย แต่เปิ้นก็หุมกิ๋นหุมตานเนี่ย เปิ้นว่า โห ได้กิ๋นได้ตานจาตินี้ได้ ตี้เปิ้นเป๋นอี้ เพราะเป๋นกรรมเก่า เปิ้นอวยเนี่ย เปิ้นได้ศึกษา บางคนก็จะโกรธตั๋วเก่า ก็ถ้าเป๋นอย่างอี้ ต้านตังหลาย จะโกรธตั๋วเก่า บ่ทำบุญสุนทาน ยิ่งเฮาอาภัพ ยิ่งเฮาสร้างบุญสร้างกุศล บุญนั้นก็จะหลั่งไหลเทมาหื้อเฮา สักวันนึ่งก็คงจะเป๋นของเฮา เอาละ ศรัทธาญาติโยมเนาะ อาตมาภาพจะเตสน์น้ำเตสน์ธรรมเสียก่อน วันนี้มาเอาเตี้ยปารมีเก้าจั๊น วันนี้แม่ทองเนี่ยบ่ได้ไหว้แล้วเน่อ หื้อลุกอยู่เนาะ เพราะเวลาเหลือแหมน้อยเดียว เหลือแหม 45 นาที มันอู้ไป มันก็ยาวไป ไหลไปติ๊กๆ ศรัทธาญาติโยมเนาะ เอาแล้วเน่อ พระเจ้า 10 จาติ กัณฑ์สุดท้ายเนาะ พระเจ้า 10 จาติจะเป๋นจาใดนั้นก็เจิญศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกเฮาฟังเน่อ โดยเจ้าภาพแม่เพ็ญ อุทิศบุญหื้อกับป้ออุ๊ยน้อยปาน แม่อุ๊ยเงิน จีนาอิเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ เตมิโย นะมะ ภะคะวะ จิตตะ อัตถะกัง อะรัมมะนัง ตุวัง โสหัง พุทโธ ภะวิสสะติ กุสะละตา ธัมเม สัมมาสัมพุทโธ อิติปิโส ภะคะวะ มหาเวสสันตะระโต นะมะ ภะคะวะ เสฏฐัง วัตตะกัง อะรัมมะนัง ตุวัง โสหัง พุทโธ ภะวิสสะติ สัตถะโว ฟังดูราโสตุจะนะ สัปปุริสะตังหลาย คาถาอันนี้พระพุทธเจ้าก็ปรารภซึ่งผลโปกขรปาส หื้อเป๋นเหตุพระจิงกาวาเทศน์เตสนายังมหาเวสสันตราชแก่มหาสารีบุตร ต๋นมีศีลใสสะอาดขาวใส ว่านั้นก๋านล่วงแล้ว ติฏฐาปะตถาคตะนี้เล่าก็เกิดเป๋นเวสสันดรเจ้าตะลงยันก็ได้ หื้อมหาตานก็มีแล ยะถา ในกาละนั้น อันตถา ในกาละนั้นไซร้ นางนาฏไตรผุสสดีกันได้ฮับปอนดีจากพญาอินทาด้วยสิบประก๋านแล้วเล่า อันประเสริฐก็จุติจากจันทร์ประเลิศไปบน เอาก๋ำเนิดตอยต๊องแม่นางเตวีอัคคมเหสีแห่งตมัตตราชกะนางน้อยนาฏ มันนั้นใจ๋อายุได้ 16 ปี๋ นางก็เป๋นมีอัคคมเหสีราชสัญชัยก็มีอั้นแลนา ลำดับนั้นไป ไปนานางนราผุสสดีก็ทรง คับ 10 เดือนก้อยนางก็เสด็จแอ่วนครใหญ่ปาราตี้นั้นก็ประสูติบุตราหน่อเนาลักษณะเล่าบ่เศร้านาฏนามปิ๊กมารอดหอคำจึงใจ๋น้อยนาฏเวสสันดร ด้วยเหตุอันต๋นตั้งเตียวจรป้อกาก็มีอั้นแลนา ตถาในกัปนั้นก็มีจ๊างตั๋วอาจอั้งกล่าวปอนเกิดในกรุงเขตนครตวยมากั๋นว่าหน่อปุตตาตี้วัยอายุ 16 ปี๋ ได้เสวยมุรีแตนป้อ ได้นางหน่อญิงงามลักษณะงามบ่น้อย มาเป๋นกู้อ้อย จื้อว่านางมัตตีหน่อเนา ก็เป๋นลูกเก๊าเสวยศรี ก็มีอั้นแลนา ตะโต ปะลัง ตั้งแต่นี้ไปหน้า นางหน่อลามัตตีก็มีราชบุตราบุตรีญิงจายสองหมาย จื้อจาดีรูปงามดีเป๋นเก๊า ส่วนคนนึ่งลาวจื้อกัณหา สองบุญนาหน่อไตจ๋ำเริญใหญ่เร็วปาน ก็มีอั้นแลนา ตี้นั้นนา มีเมืองนึ่งจื้อว่ากาลิงกราช ปูนแอ่งกาดหลายปี๋ เจ้าปุรีตุ๊กข์ยากอดกั้นอยากอนาถา ก็ปากั๋นกล่าวอ้าง ก็ฮับจ้างเผือกแก้ว ตั๋วแก้วขาวปอน เวสสันดรต๋นองอาจ กึ๊ดขัดในใจ๋ว่าหนตางไปไปรอด เวียงแก้วยอดนิรพาน ต้องมีศีลกับตานแต่เต้าอั้น จึงไปรอดตี้ดีดีหน่อ มุนีกึ๊ดแล้วจึงหื้อจ้างแก้วเป๋นตาน ก็มีอั้นแลนา เตจะนา จาวเมืองตังหลาย หนุ่มเต้าฮู้ต้านเจ้า เวสสันดรหื้อตานจ้างปอนนั้นใจ๋ ก็ปากั๋นโกรธไม้โกรธต๋า จึงปากั๋นมาก้มกราบไหว้ตาราชสนใจ๋ ว่าหน่อจอมไตรยอดซอย เยียะผิดถ้อยประเพณี ได้เอาจ๊างดีเผือกแก้วหยาดน้ำแล้วตานไป ก็จะไปขับไล่จากเมืองใหญ่บุรี ต๋นเจ้าฟ้ายศอาจกล้าสันใจ๋ จาเมืองมาไก๋ตานเล่า ก็ขับไปยังเจ้าเวสสันดร เต้าผู้พรเป๋นป้อ ก็หื้อเจ้าหน่อบุญมีหนีออกจากมุรีเมืองกว้าง ไปอยู่สังแดนไก๋ หน่ออ่อใจ๋ยอดซอย ก็ปาลูกน้อย สองสี่นางมัตตีบุญกาเต๋มคณะ ตี้นั้นก็มีพราหมณ์เฒ่าหนุ่มเต้ามาก้มทูลสา ขอฮับตานยังรถราชมาอาจตังสี่ อยู่ก๋างตี้ก๋างตาง เตียวจรเวสสันดรนั้นโสด ก็มีใจ๋ปราโมทย์เจยบานนา ก็ได้สาระตานบอดจ๋ายังรถละมาตานไป แล้วก็ปาใส่ใจ๋ลูกน้อย อุ้มนางยอดซอยมัตตีลัดดงลีดันกา เตียวเข้าป่าดงไปอัศจรรย์ แต่เล่าหมู่ลูกเต้าในดง กั๋นว่าเต้าสี่องค์มารอด ก็ปากั๋นโน้มกิ่งไม้ตอดลงมา ส่องกษัตริย์ยอดซอย ยินดีหันลูกไม้มีหลายแหล่ ต๋ามใจ๋แอ่จักมากิ๋น บันดลบันดาลอิ่มเต้า ปากั๋นเตียวต้องดงไป ก็มีอั้นแลนา เตวราชา อันว่าพญาอินทาบุญใหญ่ ฮู้แจ้งไขว่จุประก๋าน ว่าต๋นบุญสีเจ้า มาสู่ป่าดงเต้าดงตาล จึงไก๋ปานโอกาส หื้อตาราชวิสุกาม มาสู่ดงกำป่ากว้าง แล้วก็หื้อเนรมิตสร้างศาลา หื้อสี่กษัตริย์กิ๋นโก ท้าววิสุกาม อุกะหมายรีบไปปัน บ่จามาสู่โลกหน้ามนุษย์สา เนรมิตศาลาไหว้ตาเต้าปุณณกาวิสุกาม นานามขึ้นสู่แห่งต๋น ก็มีอั้นแลนา ตะโต เวสสันตโร ราชา อันว่าพญาเวสสันดรนา ยอดซอยก็ปาลูกน้อยสองสี่ กับนางมัตตีหน่อเต้า ป่าเส้าดงมาสู่ ก็อ่านสู่ศาลาหน่อปุตตะ ฮู้แล้วก็ปานางแก้วมัตตีตังสี่ ยอดซอยไปอยู่ศาลาแล้ว จ๋ำศีลภาวนาบวชแล้ว ลวดบำเพ็งก็มีอั้นแลนา ส่วนนางมัตตีก็ปฏิบัติดีก้ำเจ้า ยังท้าวเวสสันดร ปาอื้ออาทรอ่อนไม้ หาลูกไม้หัวมาน ตักน้ำสันน้ำใจ๋ บ่อื้อเดือดร้อนอันใด ตถา ในกาละนั้นเล่า ก็มีพราหมณ์เฒ่าผู้นึ่ง รูปขี้ไหลหน้าหนามหน้าต๋าดำ ต้องเตียวนั่งหนังยาน มีสันดานขี้ขอ บ่ฮู้อิ่มก้าย บ่ฮู้ไหนจะลา จื้อว่าจุโจกพราหมณ์ว่าอั้น ส่วนจุกพราหมณ์ โศกพราหมณ์นั้นอยู่เมืองกาลิงกราช ตุ๊กข์ไม้หมาดอนาถา แอ่วขอกิ๋นก้ำเจ้า หลายขวบเข้าเมินนาน มีเงินคำขานหลายหลาก จึงนำ ไปฝากสหายผู้นึ่งได้สองคนผัวเมีย และพราหมณ์ผู้นั้นตะเปียบาปไปก็อำลาใบหน้าไปขอตานขอกิ๋นไปก็มีอั้นแลนา อันว่าสหายนั้นเจ้ามีลูกเจ้าจื้อว่านางอมิตตา ทรงโสภาพิราชวรรณอาจเลือดไหล อันว่าเจ้าสหายพราหมณ์กัญญา กันว่าฮู้ฝากกำมาจากพราหมณ์นาดำนั้นใจ๋ ก็มีใจ๋ผ่องแผ้วยินดี เหมือนหลายปี๋ขวบเก่า บ่หันต้านพราหมณ์เฒ่ามาจาย ก็ขานิ่งใจ๋ข้ำเจ้าว่าพราหมณ์เฒ่าจะหายเตี้ยงต๋าย มวยมารก๋านกึ๊ดอ้างอันใจ๋ ก็เอาคำไปอ้ายเลี้ยงซ้ำกิ๋นของกำ ง่ายตอนก็มีอั้นแลนา ตะตาในกัตนานจุกะพราหมณ์ผู้เฒ่าก็ไต่เต้าก็ตานเหมือนนั้นไหลหลาก นิ่งปากคำไว้เตี้ยงต๋ายไต่ต๋าม อันว่าสหายสองคนผัวเมียเอาคำไปไขกิ๋นเลี้ยงต๋าหมดเกลี้ยงก๋านเหมือนมา จึงได้ปึกษากะอูเอานางกิ๋นกูอมิตตาแตนคำเงิน คำหล่อเบาอื้อพราหมณ์ผู้เฒ่าเอาไป กันจะไขเมียดแล้วก็จูงมือนางแก้วมิตตามาหื้อต้านพราหมณ์บุญนาผู้เฒ่าเอามาเป๋นเมียเฝ้านอนใน กันนางใส่ใจ๋หนอหนาวจึงเด้อ หึงได้คนเฒ่าเป๋นผัวนางก็ปัดปราบเหมือนนั้น บ่ประมาทตังก๋านบ่เนินนาน ขี้คร้านบ่เอ็นยานนอน เมื่อวันตี้นั้นต้านพราหมณ์จุพวกผู้เฒ่าก็ไปขอตานจังสองเจ้าเศรษฐี คือนางจารีและกัณหา ลัดป่าไม้ดงนาเข้าป่าไปเป๋นตาสีดอกมุนียอดซอย ขอโอ้ต้านสองเจ้าใส่ใจ๋ อาน้ำใสหยัดใจ๋กล่าวโอกาส มาตานวางโพธิญาณเป๋นตี้แล้ว สักโกเตวราชาอันว่าต๋นนา หื้อนางนาฏนานได้มาตี้หนอมุนีหนุ่มดาวใจ๋บ่เศร้า ก็สละตานจุสิ่งตังเมียมิ่งใส่ใจ๋นำไป บ่ขาดหลังอาหยาดนั้นมาลงดินส่วนตั๋วองค์อินทร์จะฟ้าบอกฮับตานนางหนอรามาตีก็ไขว่าตี้กล่าวต่อว่าขอหื้อนางน้อยหนอปุณณาหื้อหนอปุตตาหนุ่มดาวเป๋นดังเก่าเดิมอ่อนนา ตี้นี้สังวรรณาจะเล่าเถิงพราหมณ์เฒ่านั้นใจ๋ได้เจ้าจารีกัณหาก็ปาสองบุญนาหนอเนาลัดป่าเศร้าดงตานนับหลายวันอันใดก็มีเตพไทย บันดลบันดาลปามเต้าหลงป่าเศร้ามาสู่ยังเมืองสีพี เต้าสนใจ๋ราชอันเจ้าน้อยนาฏบุญญาณเป๋นหลานเต้าตายก็จ๋ำได้ดีๆ ถามต้านปามกะดีบาปเศร้า เงื่อนเงาจุประก๋านเอาเงินคำตังก๋านยอดซอยถ่ายเอาหลานน้อยสองสีแล้วไขว่าตี้โอกาสอื้ออามาตย์และเสนาตกแต่งดาข้าวน้ำวัดผู้พราหมณ์อาหารเลี้ยงผู้พราหมณ์พานผู้เฒ่า ส่วนพราหมณ์ผู้เฒ่าอดอยากมาหลายวันบาปมาตำตับไตได้ตกหลายเหลือหลายเถิงต้องแตกต๋ายมวยมางบาปได้สร้างอาณาจักรจ่องกองไปสู่อเวจีเป๋นตุ๊กขีบ่เอือดลั้นมาเกิดขึ้นวันโส ราชาอันว่าปัญญาสนจราชอื้ออามาตย์แต่งอ้างยังมาจางตังดากะละมาลอดตายอดสนใจ๋กับน้ำจำใจ๋พุทธดีโยธิมีหลายหลากออกจากเวียงใจ๋เปื้อจักโอกาสฮับจะหน่วยนาฏเวสสันดรขึ้นสู่นคร สีพีเสวยบุรีเป๋นเจ้าเหมือนดังเก่าเดิมอันลัดดงป่าไม้นับอันได้หลายวันจึงไปปานไปสู่ยังตี้อยู่ราชธานี ยะถามิดังอันตะตาในกาละนัดเล่า กนกกษัตริย์เจ้ามาจอมกอดมีใจ๋ปันโศกเศร้าวิปโยคเหลือหลายเลยสยบไตมุบหมู่ก๋างหมู่โยธาก๋างดงป่าปะไม้ก็มีอั้นแลนา อัตตะในกาละนั้นเล่าเต้าเป๋นเจ้าเมืองบนนา ก็บันดลบันดาลอื้อปุณอาใหญ่ตกไขว้ในโลกเต้าหกกษัตริย์ก็ฟื้นคืนมาบัดเดียวเต้าดลสำเร็จจัดราชอัญเจิญเจ้าน้อยนาฏเวสสันดรได้เป๋นเจ้านครดังกล่าวหกกษัตริย์เจ้ามวลหมู่ต่างจื้นโซ ยินดีละมโหรสามีม่วนเล่น บ่จั้งเจ๊น 7 วัน ส่วนหน่อจอมต้านเวสสันดร ก็หื้อต้านบ่ขาด ยินดีหมายใจ๋ตี้แต่เล่า หื้อเป๋นพระเจ้าสันเดียว ก็มีอั้นแลนา ตถา ในกาละนั้นก็มีฝนป่าแก้วงามป่องแผ้วตกลงมาทั่วปะรากว้าง ปุงอาอ้างเจยบาน เงินคำก๋านมีบ่หลาย ดูตั้งใจ๋ต๋ามใจ๋ บ้านเมืองใหญ่บ่เจ้า ปางเมื่อเวสสันดรได้เป๋นเจ้า คงปะราใหญ่กว้าง ไปบ่อั้น เครื่องกี้เจ้าบุรีใหญ่น้อย ต่างจื้นจ้อยสุขสำราญ ค่ำเจ้าท้าวสะทงธรรมนั้นแลนา ตะโตปะลัง ตั้งแต่นั้นไปนา ต๋นเจ้าฟ้าสัญจราช นางหน่วยนาฏผุสดี ศีลธรรมมีมากกว้าง กับมวยมากมรณา บุญนำมาส่งอยู่ ได้เกิดอยู่สวรรค์ก็มีลาน ตะโตเวสสันตโร ราชาทานัง ส่วนอันว่าเจ้าเวสสันดร เจ้าจ๊างป้อนเผือกแก้ว และนางผ่องแผ้วมัทที เสวยมุรี เป๋นต้าวปัปปะโลกา มรณาต๋ายจากเมืองคน ก็เอาต๋นไปตี้เกิดตี้เสอสุดา ก็มีอั้นแลนา ศรัทธา อิมังธัมมเตสนัง อะริตวา จะตะกัง สะโมทาเนสิ สัตตาสัพพัญญู พระพุทธเจ้าได้กล่าวเล่าเวสสันดรจาดกอันนี้ จึงกล่าวเตสนา ภิกขเว ดูราภิกขุตังหลายมวลหมู่ อันเป๋นฝนปุคคลปัตตกสู่ในเมืองคน จื้อว่าฝนอาแก้วอันงามผ่องแผ้ว นำหน้าตกมาไหลแหลด ดังกล่าวแก่เตนาน ตี้นั้นสัพพัญญู พระพุทธเจ้าต๋นเป๋นเก๊าติโลกาจารย์ ไขนิทานจาติก่อนเข้าสู่แจ่มจาตินี้ ได้กล่าวจี้เป๋นคาถาโล เพตานุเปโต จุตะโก เตวะตะโต อะโหสิ ภิกขเว ดูราภิกขุ ต๋นเป๋นสายนิยาเจ้า จื้อว่าจุกะพราหมณ์ ตันได้แก่เตวะตะเตน ในกาละมาตอันว่าพญาสุญจราช นางน้อยนาฏผุสดี ได้แก่พญาศรีสุโธทนะ นางสรีมหารัญญาจมัตติโต ได้แก่นางมัตติ คือนางยโสธรา กาลจารีกุมารโร อันว่าจารีนั้นก็มาได้แก่ราหุเทน อันนาจิตนา นางกัณหา วันนั้นก็ได้แต่นางอุปาติวรรณา เตติกาลเวสสันตโร โกนาโต เอวังถาติ อันว่าพญาเวสสันตราช วันนั้นก็ได้แก่พระตถาคตา ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังหลาย บุคคละญิงจาย หื้อป๊นจากตุ๊กข์ตังหลาย วัฏสงสาร ต้านบ่ขาดบ่ประมาทเสียศีล อาจิณจะใจ๋น้อมไหว้ ภาวนาเตี้ยมได้กะลา ก้อยกาดจักฝ่ายอ้อยจุประก๋าน บ่เต้าแต่นาน บ่เจ้าใจ๋เจ้ยบาน สมต้านอรามจาติดวงสาย มรมวลแต่เล่า อุทิศบุญกุศลยังสองพ่อแม่ ตังเฒ่าแก่ตานาย ญาติกาปี้น้อง อันต๋ายจากห้องเมืองคน นุนผลปันแปดดัดแล้วสันใด ก็เป๋นจะปัจจัยเติมกำล่วงล้ำปายปาน ได้สุขเจยบาน ติ้งแต่ดีๆ นิติตัง ขิยาสัง วรรณนา วิเศษเหตุเวสสันตราช ตถาคตสิบ ต้นยาหยิบยกกล่าวแก่ ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรมจบปอดี เตสน์น้ำเตสน์ธรรมจบปอดี เป๋นเวลาตี 5 เกิ่งแล้วเน่อ ศรัทธาญาติโยม ลุกแล้วก้า ลุกแล้วเนาะ อนุโมทนากับโยมจันทร์เพ็ญ ชัยลอม สารภี โยมแวสายอยู่ฝาง ปุ้น วันตี้ 12 จะไปเน่อ ฝางนะ จะไปปั๊ว วัดพระบาทอุดมนะโยม อันนี้ก็โยมนี่เป๋นภาษาอังกฤษเนาะ และน้ำเพชร โยมน้ำเพชร โยมน้ำเพชร โยมน้ำเพชรตี้นี่เข้ามาอนุโมทนาสาธุเน่อ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์นี่นะ ศรัทธาญาติโยม จื้อว่าพระเจ้า 10 จาติ จาติตี้ 10 แล้ว ตี้ได้มาเตสน์ โดยมีเจ้าภาพก็คือแม่เพ็ญ คุณสู้ชีวิต อุทิศบุญกุศลหื้อกับป้อกับแม่ ก็คือป้อน้อยปาน แม่อุ๊ยเงิน จีนาอิ อนุโมทนาสาธุตวย ก็หื้อได้บุญได้กุศลแหมกั๋น สายรายก๋านก็ฮับปอนเน่อแม่ แม่เพ็ญเน่อ นำธรรมกำสอนตี้อาตมาภาพได้เตสน์นี้ ศรัทธาญาติโยม มันก็เป๋นคติสอนใจ๋ ได้กล่าวสรุปหื้อศรัทธาฟัง แล้วก็จะเปิดสายส่วนตี้สอง ส่วนคนตี้โทรมาตะกี้แล้วก็เอามาหื้อโทรละเนาะ ขอเมตต๋า หากหื้อคนใหม่โทรมาแหมน่ะ คนน้อย คนน้อยตี้จะเจ้าเนี่ย พระเจ้า 10 จาติก็ได้กล่าวเถิงในเมือง ศรัทธาญาติโยม ได้กล่าวเรื่อง ได้กล่าวเถิงในขณะนั้นก็ได้กล่าวเถิงเรื่องพระเวสสันดร พระเวสสันดร ศรัทธาญาติโยม ได้กล่าวในเรื่องพระเวสสันดรตี้ตั้งใจ๋จะเป๋นพระพุทธเจ้า ในเมืองสีพีนะ สีพีนะ สีพีนะ ศรัทธาญาติโยม ก็มีพระเจ้าสัญจราช นางผุสดีปกครองบ้านปกครองเมืองอยู่ตี้หั้น บ้านเมืองก็อุดมสมบูรณ์ บ่มีข้าศึก บ่มีศัตรู บ่มีโรคร้าย บ่มีโรคห่าหยังเกิดขึ้น เพราะว่าในเมืองคนนั้นเป๋นคนศีลคนธรรมกั๋น อยู่เต๋มบ้านเต๋มเมือง จาวเมืองก็อยู่โดย อยู่ม่วน ศรัทธาญาติโยม บ่เดือดร้อนกั๋นสักอย่าง หากิ๋นแบบสบายๆ พระเจ้าสัญชัยกับแม่นางผุสดีก็ได้ลูกป้อจายคนนึ่ง ได้เกิดลูกป้อจายคนนึ่ง นางผุสดี ก็เป๋นป้อจายตี้หน้าต๋าอิ่มเอิบไปด้วยบุญ ก็เกิดจื้อว่าเวสสันดร ปะกองเวสสันดรเป๋นลูกของแม่นางผุสดีอายุประมาณ 16 ปี๋ ก็ได้กู้ข้าง หรือได้แต่งงานมงคลสมรสได้มเหสีจื้อว่านางมัทที สองคนนะอยู่ตวยกั๋น ศรัทธาญาติโยม คู่บุญคู่นี้กั๋นละ อยู่ตวยกั๋น โอ้ บ้านเมืองก็อยู่ ก็มีจ๊างเกิดขึ้น ก็มีจ๊างเผือกแก้วตนขึ้น อยู่เมินเข้าเมินเข้า เวสสันดรกับนางมัททีก็ได้ลูกป้อจาย ได้ลูกแม่ญิงจารีและกัณหา ดูแลลูกเต้าอย่างดี มีศีลมีธรรม เจ้าเวสสันดรกับแม่นางมัททีก็เป๋นคนสนใจ๋เรื่องบุญเรื่องกุศล ตานไปติก ในขณะนั้นศรัทธาญาติโยมก็ได้มีเมืองเมืองนึ่งจื้อว่าเมืองกลิงกราช เมืองกลิงกราชเนี่ย ศรัทธาญาติโยม เป๋นเมืองตี้แห้งแล้ง จาวบ้านเดือดร้อนกั๋น ฮู้ข่าวว่าเมืองสีพีเนี่ย มีจ๊างมงคล จ๊างเผือกเนี่ย ใผมีจ๊างเผือกก็จะทำบ้านนั้นเจริญรุ่งเรืองกั๋นเนาะ ก็หมู่กลิงกราชนั้นก็มาหาพระเวสสันดร เลยมาขอจ๊างเผือกแก้วน่ะ ไปอยู่ตี้เมืองกลิงกราช เวสสันดรศรัทธาญาติโยมตั้งใจ๋ว่าจะเข้าเถิงนิพพานเนี่ย ก็ต้องก๋านทำบุญ ก็เลยเอาจ๊างเผือกแก้วน่ะตานหื้อกับหมู่เมืองกลิงกราช และตรวจน้ำใส่ จ๊างเผือกแก้ว ฮู้จาตานจ๊างเผือกแก้วก็สร้างความฮู้ หมู่จาวเมืองสีพีฮู้ข่าวว่าเวสสันดรหื้อจ๊างเผือกแก้วตานไปว่าบ่ถูกต้องอย่างอั้นอี้เนี่ย เดือดร้อนกั๋น ก็ได้ไปรายงานหื้อกับป้อพระเวสสันดร ว่า โอ้ เวสสันดรตานจ๊างอี้บ่ถูกเนาะ จึงไล่ลูกของท่านเนี่ยออกจากบ้านจากเมืองไปเน่อ พระเจ้าสัญชัยก็ไล่ ตกลงไล่เวสสันดร เวสสันดรจะบ่ใจ้ไปคนเดียวเนี่ย ศรัทธาญาติโยม ได้ปาลูกปาเมียไปตวย เข้าแพะเข้าป่าไป เปื้อจะไปสร้างบุญสร้างกุศล ญาติโยมตังหลาย ในขณะนั้นก็มีพระอินทร์ก็ใค่ลองใจ๋ ว่า โอ้ บ้านจาวบ้านเมืองก็ใค่ลองใจ๋ว่าเวสสันดรทำบุญแต๊ก่อ ก็เลยแป๋งเป๋นคนเฒ่า ศรัทธาญาติโยม มาขอจ๊าง มาขอจ๊าง มาขอรถม้า ขอรถขอม้าหมู่นั้น เวสสันดรก็ตัดสินใจ๋ตรวจน้ำหื้อกับเปิ้น แล้วก็ปากั๋นอุ้มลูกอุ้มเต้าไป ศรัทธาญาติโยม เข้าแพะเข้าป่าไปเปื้อจะสร้างบุญสร้างกุศลต่อไป เป๋นตี้อัศจรรย์นะ ศรัทธาญาติโยม สองกุมารเข้าไปตางใดไปตี้ไหน ต้นไม้เหล่านั้นก็โน้มมาหื้อลูกจารีกัณหานะ โน้มบ่ต้องใจ๊ไม้แม่นละ เพราะว่าอินดูสองกุมาร อินดูสี่กษัตริย์นั้นจะหิว ก็เลยเอาลูกไม้ผลไม้นั้นหื้อกิ๋น ได้โน้มมาหื้อกิ๋น สร้างความอิ่มหนำสำราญหื้อกับสี่กษัตริย์นั้น ศรัทธาญาติโยม ในขณะนั้นก็มีพระอินทร์ก็ว่า โอ้ เวสสันดรเนี่ย สี่กษัตริย์เนี่ยจะสร้างบุญสร้างกุศล ก็เลยไปสร้างศาลาตัดหน้าไว้อยู่ก๋างป่า เวสสันดรไปหันไปเถิงตี้หั้นแล้ว ศรัทธาญาติโยมหันศาลาแล้วก็ฮู้ในใจ๋ว่าจะต้องมีผู้วิเศษมาสร้างหื้อเฮารองรับ เปื้อเฮาจะได้สร้างบุญสร้างกุศล ก็เลยหื้อนางมัททีไปอยู่กับลูกของเปิ้น แต่เปิ้นก็เข้าอยู่ในศาลาสร้างบุญ ด้วยก๋านนั่งบำเพ็ญในก๋านภาวนา ในก๋านฝึกจิตหื้อมันได้หลุดพ้นหื้อได้เอง ต้านตังหลาย บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟัง ตางเมืองกลิงกราชก็ได้มีชูชก ได้มีเจ้าชูชกเนี่ย เจ้าชูชกนี้เป๋นคนตี้ขอ ขอไปทั่วบ้านทั่วเมือง อยู่ได้เงินได้ทอง เอาไปเงินเอาทองเนี่ยไปฝากเปื้อนเปิ้นไว้ ลูกของเปื้อน เปิ้นมีลูกสาวคนนึ่งตี้นางอามิตตา โอ้ เปื้อนของชูชกก็นึกว่าชูชกเนี่ยต๋ายไป ก็เลยเอาเงินเอาทองตี้ทองคำอย่างตี้เนี่ยไปขายเลี้ยงคาบเน่า บ่ากองว่าชูชกปิ๊กมาก็เลยตัดสินใจ๋จูงมืออำนางอามิตตามามอบหื้อต้านชูชกพราหมณ์นั้น เอาไปเป๋นเมีย ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย อาตมาภาพได้อ่านธรรมเรื่องเจ้ากรรมนายเวรครั้งนึ่งเนี่ย ตี้นางอามิตตาได้ผัวเฒ่าเนี่ยนะ ศรัทธาญาติโยม เปิ้นบอกว่านางอามิตตานะ จาติเป๋นคนปางนึ่ง ได้เอาดอกไม้เหี่ยวๆ เนี่ย เอาไปถวายพระพุทธเจ้า เอาไปถวายพระพุทธเจ้านะ ก็เลยได้ผัวเฒ่า ระวังเน่อ ใผตี้เอาดอกไม้เหี่ยวๆ มาตาน ต้องดอกไม้สดๆ นะ อันนี้ต๋ามธรรมนะ ศรัทธาญาติโยม อาตมาก็อู้หื้อฟังอันนะ ใผคงจะบ่ใค่ได้แฟนเฒ่าเนาะ ญาติโยมตังหลายเนาะ ศรัทธาญาติโยม หลังจากนั้น นางอามิตตากับชูชกก็ไปอยู่ นางมิตตาก็เลย โอ้ ก็เลยใจ๊ผัวเปิ้นน่ะไปเซาะคนใจ๊มา ชูชกก็ไปเซาะไปหา เลยตัดสินใจ๋ไปขอจากพระเวสสันดร คือจะเอาจารีกัณหานะมาเป๋นคนใจ๊ เตียวไปแพะในป่า ศรัทธาญาติโยม ถ้าเล่าตั้งแต่เหมือนกับอันนี้นะ ศรัทธาญาติโยม เหมือนกับธรรมมหาจักรนี่นะ แหม 10 นาทีนี่ก็บ่จบ บ่ได้ฝนตกมาแล้วหั้น ฝนตกมาแล้วหั้น ฝนตกมาแล้วหั้น จุ่มเย็นนะ เมื่อเจ๊าเนี่ย ศรัทธาญาติโยมเนาะ อนุโมทนาเน่อ ศรัทธาญาติโยมก็ไปเถิงนะกะ ไปเถิงตี้ปู๊น ไปเถิงตี้เจ้าเวสสันดรอยู่ ก็เลยมอบตรวจน้ำหื้อกับ ชูชกนั้น ชูชกกับเตวดากับพระอินทร์กับชูชกก็หลงป่าหลงพระไปพบเมืองสิมพีว่ะ เจ้าเมืองสิมพีก็ฉันชายกับนางผุสดีหันหลานเปิ้นก็ โอ้ อันนี้เป๋นหลานเปิ้นเนี่ย ก็เลยเลี้ยงข้าวชูชกอะ ชูชกบ่ได้กิ๋นข้าวมาหลายมื้อหลายวัน ต้านตังหลาย บ่ได้กิ๋นข้าวมาหลายมื้อหลายวัน โอ้ กิ๋นเกิน กิ๋นเกิน ต๊องแตกตุ้มมา โอ้ กิ๋นเกินน่ะ เนี่ย เปิ้นบ่หื้อเฮากิ๋นเกิน ชูชกต๋ายไปก็เลยถามลูกหลานเปิ้นว่า ป้ออยู่ตี้ไหน แม่อยู่ใด ก็เขาก็ได้ปากั๋นไป อันนี้ศรัทธาญาติโยมปากั๋นไปเอาฮับเจ้าเวสสันดรกับแม่นางมาที หกกษัตริย์หันกั๋นนะ โอ้ ดีใจ๋กอดกั๋นเป๋นลมกั๋นต้านตังหลาย สยบต๋ายไป พญาอินทร์ก็เลยแป๋งฝนมา โอ้ อาฝนก็ตกมาหื้อสองคนได้ฟื้นกั๋นมา แล้วก็ปากั๋นปิ๊กบ้านปิ๊กเมืองสีพี ศรัทธาตังหลาย เวสสันดรก็ตั้งใจ๋ถวายบุญ สร้างบุญสร้างกุศล เอากุศลเป๋นตี้ตั้ง ปากั๋นกิ๋นตาน จาวบ้านก็มีความสุข บ่ได้เดือดร้อนกั๋น เนี่ย ตี้ไหนมีก๋านทำบุญสร้างบุญสร้างกุศล เป๋นคนบุญเนี่ย บ้านเปิ้นตึงบ่เดือดร้อน เมืองเปิ้นตึงบ่เดือดร้อน แบบอย่างกับตี้เฮาได้ฟังน้ำฟังธรรมมาเนี่ย จ๋นบั้นปลายชีวิต ศรัทธาญาติโยม ชูชกนั้นเปิ้นบอกว่าอดีตชาติต๋ายไปเป๋นเตวทัตเนี่ย ตี้ขัดขวางพระพุทธเจ้าเฮาจาเนี่ย ส่วนป้อของแม่ของ เวสสันดรก็คือพระเจ้าสุทโธทนะ แม่นางสิริก็คือเป๋นป้อเป๋นแม่เปิ้น ส่วน เวสสันดรเฮาก็จะเป๋นองค์พระพุทธเจ้าในปัจจุบัน ส่วนลูกของเปิ้นนั้นก็คือเป๋นราหูกับเป๋นนาง นี่คือเป๋นแม่น้าของเปิ้นนะ สถานตี้อยู่ตั๋วเปิ้น อันนี้แหละศรัทธาญาติโยม น้ำธรรมกำสอนก็กลับญาติมา เพราะฉะนั้น ญาติโยมตี้ได้ฟังธรรมในต๋อนเจ๊านี้ก็ดี ต๋ามบรรยากาศเนาะ ฝนก็เริ่มตกแฮงแล้วเน่อ วิทยุจะเป๋นจะใด อาตมาภาพก็บ่ฮู้ จะดับกาบ่ดับกา อาตมาก็อู้ไปเรื่อยๆ แต่ตางดูต๋ามเฟซนี่ก็ยังดีอยู่ อาจจะขัดข้องไปบางส่วนเนาะ เพราะว่าอากาศมันบ่เอื้อเนาะ เวลาตี้เหลือเนี่ย อาตมาภาพก็จะได้เปิดสายหื้อศรัทธาญาติโยม ก็คนตี้โทรมาแต่เจ๊าก็แม่ลายใหม่สวรรค์ แม่จันทร์สม แม่อาย แม่น้อยกัดนัดนะ แม่ปานีฝาง แม่จันทิเกตการาม ป้อน้อยปานฝาง แม่สุขแก้ว แม่บัวคำหนองล่อง แม่จันทร์ฟองลำปาง แม่ศรีทรฝางเนาะ แม่เหลียวจอมตองนะ ตี้โทรมาเจ๊า เฮาก็เปลี่ยนคนโทรมาแหมเนาะ ก็อนุโมทนากับศรัทธาญาติโยมตี้เป๋นเจ้าภาพ และอนุโมทนากับศรัทธาญาติโยมเน่อตี้เป๋นกั้นน้ำกั้น นางปราณีเนาะ สินธุยะ บำรุงกั้นน้ำกั้นไฟตุ๊ลุงเหรอ คืออาตมาภาพ และก็นายทองคำ นางทองบาย พรอินทยา บ้านเหล่ายาวใต้ อนุโมทนาสาธุเน่อ เดี๋ยวเนาะ แล้วก็แม่หลวงเกียว อินทนุ บ้านเหล่ายาวใต้เน่อ ได้ฮับแล้วเน่อ เอ้า โทรมาแล้ว อ้าว โทรมา อ้าว สายแรก เจริญปอน ไหว้สาเจ้า ท่านพระครู วิทยุดับไปละ เออ วิทยุดับไปแล้วเนาะ แต่ตังอันไลน์บ่หลับเน่อแม่เน่อ อ๋อ แล้วฝนตกพุ่มเดียวกั๋นตี้พระครูว่าหอ อย่างนั้นน่ะ เออ ตังอัน ประเดี๋ยวนี้วิทยุดับไปนะ ตี้แม่ดับไปนะแม่เนาะ แม่อมร เจ้า ตี้แม่ดับแล้วเจ้า อ๋อ ขอบคุณนะแม่อมรเน่อ ตี้บอกเน่อ แม่ฟังธรรมมันได้จบแล้วก็ท่านพระครูก่ำลังบรรยายก็จะจบแล้วมันก็ดับไปเลย เออ ยินดีเน่อแม่เน่อ เจ้า ไหว้สาเจ้า แม่อมร เจริญปอน ดับก่อ อ้าว แม่อมร ไหว้สาเจ้า ท่านพระครู อันนี้ผาย แม่เพ็ญ แม่เพ็ญ ดับก่อ แม่เพ็ญ ครูศรีชีวิตไว้เนาะ เจ้า ชัดเจน ชัดเจนเจ้า ชัดเจนเนาะ ท่านอาจ๋ารย์ เจ้า เจ้า ได้ยินแล้วเนาะ ได้ยินแล้วเนาะ เจ้า ได้ยินเจ้า เจริญปอนนะแม่เพ็ญเน่อ ขอบคุณท่านพระครูนักๆ เน่อ เออ เจริญปอนนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน แม่อมรว่าดับ แม่เพ็ญว่าดัง เอ้า เจริญปอน ครับ เจ้า ไหว้สาครับ ท่านพระครู โป่งหนองดับก่อ โป่งหนอง ป้อบุญธรรม บ่ดับครับ ดังตลอดครับ โอ้ ดังตลอดเนาะ ป้อบุญธรรม ครับ ว่าจะได้ฝนตกนักก่อ บ่ตกครับ วันนี้บ่ตก แต่ว่าก็บ่ตกครับ โอ้ นี่ตกนักเน่อนี่นะ ไปตกปุ้มมือเลย อ๋อ มันตกเจียงใหม่พุ้นเนาะ เออ ตกเจียงใหม่ ไปบ่ตกครับ เออ ปี้เข้าไปโรงพยาบาลมาละ มาแล้วครับ อ๋อ ยินดีเน่อ แม่ฟังอยู่เนาะ ครับ ยินดีเน่อ ขอบคุณแม่เนี่ยครับ เจ้าเนี่ย อนุโมทนาป้อบุญธรรมแม่เขาเน่อ ครับผม เจริญปอน ป้อบุญธรรมโป่งหนอง เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หลวง แม่หลวง สายฝน แม่นก่อนี่ เจ้า แม่นละเจ้า ดับก่อ ดับก่อ สาย บ่ดับเจ้า แม่หลวงสายฝนมากับฝนเน่อ เจ้า วันนี้ไปตางใด เออ วันนี้เปิ้นกิ๋นตานวัดนี่เจ้า โอ้ แต่เนาะ ปี๋นี้บ่ไปเตื้อ ปี๋หน้าค่อยว่ากั๋นใหม่ เจ้า ยินดีนะแม่เน่อ เจ้า กราบไหว้สาเจ้า เอาบุญรักษา แม่สายฝน วันนี้ไปกิ๋นสลาก วันนี้ก็สลากหลายตี้นะ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่บ้านเวียงป่าเป้า อยู่สันสลีเจ้า เวียงป่าเป้า อยู่สันสลี เวียงป่าเป้า จื้อหยังแม่ เวียงป่าเป้า จื้อแม่ถนอม ศรีคำฟั่นเจ้า โอ้ อันนี้แม่ถนอม เกยกิ๋นตานกับอาตมาละ แม่ถนอม เจ้า แม่ถนอม สบายดีเนาะแม่เนาะ เจ้า สบายดีเจ้า โอ้ เมินแล้วบ่ได้เจอกั๋นเนาะ เจ้า บ่ได้เจอท่านอาจ๋ารย์ตั้งบ่าเดี่ยวแหว่ บ่ได้หันหน้าเลยอะ บ้านสันสลี ตั้ง เจ้า ก้อมหัวเวียงใก้กั๋นไหมแม่ เจ้า ใก้กั๋นหั้นนะเจ้า อ๋อ ยินดีเน่อ แม่น้อยเขาได้ เจ้า มีหั้นในก้านแม่น้อยนะเนาะ เจ้า ยินดีแม่ แม่ถนอมเน่อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า เจริญปอน แม่ถนอม เจริญปอน เจ้า กราบไหว้สาอาจ๋ารย์ พระอาจ๋ารย์เจ้า แม่ลาย แม่ลาย แม่นก่อเนี่ย เจ้า แม่ลายว่าจะได้ ฮะ ฟังอยู่เน่อ ฟังอยู่ ฝนตกก่อแม่ เออ บ่ตกนะ โอ้ มาตกเจียงใหม่นี่แน่ มาตกเจียงใหม่นี่ มาตกเจียงใหม่เนาะ มันใก้แล้ววะ ฝนละ มันไหลมาตางเพแล้วเนาะ เจ้า บุญรักษาแม่ลอยเน่อ เจ้า พระอาจ๋ารย์เจ้า เจริญปอน แม่ลอยโทรมาตลอด เออ ศรัทธาญาติโยม อ้าว โทรมา 082 885 7225 เจริญปอน พระครู อยู่ตี้ไหน ต้องฝายดอยแดงเจ้า ต้องฝายดอยแดง แม่ก็เนี่ย แม่ ต้องฝายดอยแดง ได้ลืมจื้อแล้ว จ๋ำได้ ได้เนี่ย แม่สายพินเจ้า เออ แม่สายพิน วางหายไปเมินแล้วเนี่ย เออ เจ้า บ่ค่อยได้โทรมาเจ้า ต้องฝาย เมาเก็บลำไยกั๋นเนี่ย หรือเก็บลำไยกั๋น เออ เจ้า อ๋อ ดีแล้วเน่อ ฝนตกก่อ แม่พิน เจ้า ตก อ๋อ บุญรักษาแม่เน่อ ตี้โทรมาเน่อ เจ้า กราบไหว้สาเจ้า เออ เจริญปอน แม่ต้องฝาย เจริญปอน เจริญปอน ได้ยินแล้วนะ ไหว้สาต้านพระครูครับ โอ้ นาน้อย นาน้อยครับ ป้อหนานประเสริฐ บ้านนาแดง หมู่ 5 อ๋อ ป้อหนานประเสริฐ ประเสริฐ นาน้อย นาน้อย รับฟังเป๋นประจ๋ำครับ ชัดเจนดีเนาะ ชัดเจนดี ฝนตกก่อ ตังปู๊นนาน้อย นั่น ตก ตกกั๋นครับ เสียๆ เนาะ เออ อย่างเดียวกั๋นเนี่ย ตกหั้นเนี่ยก็ตกหั้นเนี่ย ครับ เลย ยินดีเน่อ ป้อหนานประเสริฐเน่อ ครับ ฟังไปม่วนเนาะ เทศน์ ยินดีเน่อ บุญรักษานะป้อเน่อ ครับ เจริญปอน เจริญปอน อันนี้ เจริญนะครับ นี่ เออ นาน้อย นาเนาะ เจริญปอน เอ้า ศรัทธาญาติโยมจะโทรก็ได้อยู่ เดี๋ยวอาตมาภาพจะป่อนปอนแล้วนะ จะ 6 โมงแล้วเน่อ จะ 6 โมงแล้วนะ วันนี้จะไปหลายตี้หลายงานอยู่ ฝนก็ตก ฮ่า ฝนตกนี่บ่ใค่ไปไหนนี่ แต่ตกนี่จะเป๋นต้องไป เพราะว่ามันจะเป๋นต้องไปเนาะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม ไม่มีไผ อาตมาภาพจะปิดแล้วนะ เอ้า ต๋ามได้รอนี่ ดักหมดเนี่ย มีตี้อื่นเนี่ย แม่อมรก็ว่ากี้ว่า แม่เพนก็ว่าบ่ดับเนาะ อนุโมทนา 48 นาที โทรมา เอ้า โทรมาสักสองสามสาย อ่ะ สามสายสุดท้าย สายตี้หนึ่ง เจริญปอน เจ้า กราบไหว้สาเจ้า แหมรอบนึ่งแล้วนะเจ้า โอ้ แหมรอบ แม่ปานีกะ เจ้า เพราะว่าสายมันว่างเนาะ เออ สายมันว่าง เอ้า เจ้า แม่ปานีฟังตลอดนี่ ฟังตลอด ฟังตั้งเมื่ออันนั้นละหลู อ๋อ ตั้งเมื่ออันต้านพระครูละหลูเจ้า อ๋อ ฟังสาย ตังปู๊นเขาฟังกั๋นมาแม่ ตังฝั่งปู๊นเนี่ย อ๋อ ฟังกะ ไปงานตี้ไหนเขาก็อู้ กูเตื้อเจ้า อันจื้อเจ้านี่มันจื้อเล่นนี่จื้ออำนวยเนาะ จื้อเล่นอำนวย แม่น้อยเนาะ เจ้า เจ้าอำนวย แล้วก็ถ้าเขามาฟังอย่างอี้ บ่าเดี่ยวนี้เขาฮ้องแม่ปานี แม่ปานีแล้วเนาะ เออ แม่ปานี ปานีเนาะ เจ้า วันตี้ 12 จะไปตี้เปิ้นเนาะ แม่ปานี เจ้า ไปนะกะเจ้า อันต๋ามธรรมดาเฮาก็ตึงไปปฏิบัติธรรมอยู่ตี้หั้นนะเจ้า อ๋อ ทุกวันเสาร์อะเจ้า ทุกวันเสาร์ดี บุญก้ำบุญจูแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่ปานี ไทยคงจะเป๋นสายสุดท้าย เอ้า ใผจะโทรก็โทรนะ แหม 1 นาที เอ้า แล้วแต่จะปั่นปอนนะนี่ 0828857225 ญาติโยมจึงติดต่ออาตมาภาพเบอร์นี้ หลังจากจบรายการก็คือปิดโทรศัพท์ ถ้าจะโทรติดต่อส่วนตั๋วนั้นก็ 087 177 4469 นี่เบอร์ส่วนตั๋ว เปิดตลอด แต่เบอร์นี้นะ ตี้นี่นะ คือจบรายการแล้วอาตมาภาพก็ปิดละ เพราะเป๋นเบอร์ตี้อาตมาจัดรายการ เพราะว่ามันเอาโฟกสองอันบ่ได้เนาะ ก็ศรัทธาตี้ติดต๋ามโทรหาอาตมาภาพตี้จะอู้จ๋านั้นก็หลังจากใค่อู้อี้เนาะ อยู่บ่ได้ จะอู้จะโทรมา อาตมาภาพว่างก็อู้ได้ 087 177 4469 นั่น เอาละ อาตมาภาพก็จะปิดไว้ละ อาจจะปิดแล้วเน่อ หั้น จะปิดโทรศัพท์แล้วนะ ปิดนี่กำ เอา ถ้าว่าใผจะโทรอันนี้นะ แต่ประเดี๋ยวนี้อาตมาภาพจัดรายการจะปิดโทรศัพท์วิทยุแล้ว ถ้าใผจะโทรติดต๋ามนะ 087 177 4469 นั่นนะ เบอร์ส่วนตั๋วเน่อ เอาละ ศรัทธาญาติโยม อนุโมทนากับศรัทธาญาติโยมตี้โทรมาก็คือแม่อมร ท่าดอยข้าง แม่เพ็ญ ต้าจ๊าง โป่งหนอง ป้อบุญทอม พร้อมด้วยครอบครัว แม่หลวงสายฝน วันนี้ไปกิ๋นสลาก วันนี้ยกเว้นก่อนๆ เวียงป่าเป้า แม่ถนอม เนี่ย หัวเวียง แม่ลาย แม่สายพิน ท้องฝาย นาน้อย ป้อหนานประเสริฐ แม่ปานีฝาง ก็อนุโมทนาสาธุตี้ได้โทรมาเนาะ บุญใดกุศลใดตี้ศรัทธาญาติโยมได้ฟังอาตมาภาพแล้วก็ ขอหื้อเป๋นบุญเป๋นกุศลกับศรัทธาญาติโยมเนาะ แต่วันนี้อาตมาภาพบ่อยู่เนาะ วันติ๊ด วันพูกก็บ่อยู่เนี่ย มันจะเป๋นต้องไปก๋านไปงาน งานตี้เปิ้นมาบอก อาจจะเป๋นได้ไปร่วมกิจกรรมนะ ศรัทธาญาติโยม ท้ายที่สุดนี้ก็ขออานุภาพแห่งคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า จงมาปกปักฮักษายังศรัทธาต้านเจ้าภาพทุกท่านทุกคนตี้ได้เป๋นเจ้าภาพในครั้งนี้ โดยตี้ก๋านเตสน์ก็คือแม่เพ็ญ อุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่อุ๊ยเงินเน่อ บุญกุศลหื้อฮับบุญกุศลแล้วก็หื้อได้ฮับของกิ๋นของตานต่อไป ตั้งอกตั้งใจ๋ฮับปอนตรวจน้ำเน่อแม่เพ็ญเน่อ ยะถาวะริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง รุ่งเช้าวันใหม่แจ่มใสเบิกบาน ออกรับการงาน พบพานแต่ความสุขสันต์ ผู้คนมากมาย ต่างหมายเป็นพี่น้องกัน เชื่อมสายสัมพันธ์ โยงใจไปทุกแห่งหน ยิ้มรับวันใหม่ นั่งยืนเดินลุก สร่างหายคลายทุกข์ ปลูกธรรมชี้นำเหตุผล เกิดมาชาตินี้ ชั่วดีมีในใจตน ยากดีมีจน เป็นผลของกรรมนำหนุน พบธรรมนำสุข ลุกตื่นขึ้นจากความฝัน ยิ้มรับรุ่งวัน สร้างสรรค์ไม่ให้เสื่อมสูญ เสียงธรรมรุ่งสาง เป็นทางสร้างเสริมเพิ่มพูน พบธรรมนำสุข เพราะบุญเกื้อหนุนพระศาสนา พบธรรมนำสุข ลุกตื่นจากความหลับใหล ด้วยกำลังใจ ใช้ธรรมชี้นำส่องทาง ตามรอยพระบาท ประกาศก้องในโลกกว้าง เดินตามทางสายกลาง รู้จักปล่อยวาง สู่ทางหลุดพ้น ช่วยกันจรรโลง ส่งเสริมแก่นพุทธศาสตร์ เสียงธรรมประกาศ ก้องไปไม่เคยอ่อนล้า เพื่อสัน ติสุข ปลดทุกข์แก่ปวงประชา เรียกลุกปลุกตื่นเถิดนา ตื่นมาพบธรรมนำสุข พบธรรมนำสุข ลุกตื่นจากความหลับใหล ด้วยกำลังใจ ใช้ธรรมชี้นำส่องทาง ตามรอยพระบาท ประกาศก้องในโลกกว้าง เดินตามทางสายกลาง รู้จักปล่อยวาง สู่ทางหลุดพ้น เชอพอทอเลออาวีที เลออาวีที เลออาวีทียอเกิดจา เกิดจาเสปาเมอาอี ปาเมอาอี ปาเมอาอียอเกิดจา เกิดจา ขอความสุขความเจริญ จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายทุกท่าน ขณะนี้เวลา 6 นาฬิกา รายการต่อไปขอเจิญท่านผู้ฟังญาติโยมได้ฮับฟังราย